సంవత్సరాల 3 నెలలుగా ఇది నడుస్తున్న కోర్స్ ఇది. ఇస్కాన్ మ్యాంగ్లూరు వారు నడిపేటటువంటి ఈ 18 రోజుల గీతా క్లాస్ లో మొట్టమొదటి రోజు అందరికీ స్వాగతం. ఇది ఈ ఇస్కాన్ మ్యాంగ్లూరు అనేది కర్ణాటక రాష్ట్రంలో ఉన్న మ్యాంగ్లూరు ఊరిలో ఉన్నటువంటి ఇస్కాన్ దేవాలయం ద్వారా నడపబడుతోంది. సో అంతర్జాతీయ కృష్ణ చైతన్య సంఘం అంటూ తెలుగులోకి అనువదించిన, అసలు దీని పేరు ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అని అర్థం. దీని యొక్క వ్యవస్థాపకులు ఎవరు అంటే మరి ఏసి భక్తి వేదాంత స్వామి ప్రభుపాద. ఏసి అంటే అభయచంద్ర, ఆయన పూర్వాశ్రమం పేరు. సో ఈయన యొక్క తరువాత పేరు భక్తి వేదాంత స్వామి ప్రభుపాద. ఈయన సంస్థాపకాచార్యులు, అంటే ఈ ఫౌండర్ ఆచార్య అని ఇంగ్లీష్ లో అంటారు. 1966 జూలైలో ఈ సంస్థను స్థాపించటం జరిగింది. సో వారి యొక్క భగవద్గీత అంటే భగవద్గీతను ఆయన యథాతథంగా అనువదించటం, భగవద్గీత యాజ్ ఇట్ ఈజ్ అనే దాంట్లో జరిగింది. సో ఆయన భగవద్గీతను ఆయన అనువదించిన ఆ పుస్తక ఆధారంగా ఈ కోర్సు రూపొందించబడినది. ఈ ఏసి ప్రభుపాద వీరి యొక్క చరిత్ర క్లుప్తంగా మనం చూడాలి అనుకుంటే, మరి చిన్నతనంలో ఆయన సరే బెంగాల్ రాష్ట్రంలో పుట్టిన అటువంటి ప్రభుపాద చిన్నతనంలోనే వైష్ణవ ఒక వైష్ణవ కుటుంబంలో జన్మించటం జరిగింది. ఆ తర్వాత ఆయన తన గురువు దగ్గర చేరటం, దీక్షను తీసుకోవడం, ఆ తర్వాత ఆ గురువు గారి బోధలను అనుసరించి ఆయన బ్యాక్ టు గాడ్ హెడ్ అనేటటువంటి ఒక పుస్తకాన్ని, తిరిగి భగవంతుడి యొక్క అంటే భగవంతుడిని ఏ రకంగా చేరుకోవచ్చు అనే మార్గాన్ని సూచించే ఈ మ్యాగజైన్ ఒకటి స్థాపించటం, దానిని ప్రతి నెల ప్రచురించటం జరిగింది. ఆ తర్వాత ఆయన ఈ గురువు గారి యొక్క ఆదేశానుసారం మరి అమెరికా దేశానికి వెళ్ళి అక్కడ ఈ ఇస్కాన్ సంస్థను స్థాపించి పాశ్చాత్య దేశాల వాళ్ళకు కూడా భగవంతుడిని గురించిన జ్ఞానాన్ని అందించాలి అనేటటువంటి ఉద్దేశంతో వెళ్ళడం, అక్కడ ఈ సంస్థను స్థాపించడం, అది ఈనాడు మరి ఇలా ఎన్నో దేశాలలో విస్తారంగా వ్యాప్తి చెందడం జరిగింది. సో క్లుప్తంగా ఇది మనం ఈ చిత్రాలలో ఆయన యొక్క చరిత్రను చూస్తున్నాము. ఆయన రాసిన అనేక పుస్తకాలు ఇక్కడ మనకు కొన్ని చూపిస్తున్నారు. భగవద్గీతను అనువదించడమే కాకుండా భాగవతాన్ని కూడా అనువదించారు. ఆ తర్వాత మరి ఆత్మ సాక్షాత్కారాన్ని గురించి, ఈశోపనిషత్తుని గురించి, భక్తి రసామృతం అనే పుస్తకాన్ని అనువదించారు. ఉపదేశామృతాన్ అనే పుస్తకాన్ని అనువదించారు. ఇలా అనేక పుస్తకాలు ఆయన అనువదించిన పుస్తకాలు మనం ఇక్కడ చూస్తున్నాం. తర్వాత భాగవతంలో దశమ స్కందం అంటే 10th క్యాంటో అంటారు. దాంట్లో అది కృష్ణ అవతారాన్ని వర్ణించినటువంటి క్యాంటో. అది సెపరేట్ గా మరి ఒక పుస్తకంగా కూడా రాయటం జరిగింది. అది కూడా ఇందులో ఉంది. ఇక్కడ ఇస్కాన్ సంస్థ మ్యాంగ్లూరు వారు కృష్ణ బుక్ రీడింగ్ అనేది కూడా ప్రతిరోజు సాయంత్రం 8:30 గంటలకి ఇంగ్లీష్లో, తెలుగులో, అన్ని భాషల్లో జరుగుతూ ఉంటుంది. సో అది కూడా ఆయన ఒక పుస్తకాన్ని రాయడం జరిగింది. తర్వాత మరి ఇస్కాన్ సంస్థను స్థాపించిన వ్యవస్థాపకాచార్యులు ప్రభుపాద అయితే, తర్వాత ప్రస్తుతం మరి జయపతాక స్వామి ఆయన శిష్యుడు. ఆయన ఈ వ్యవహారాలు ఆయన చూసుకుంటూ కలకత్తాలోని మాయాపూర్ అనేటటువంటి ఇస్కాన్ హెడ్ క్వార్టర్స్ లో ఉంటున్నటువంటి
గురువు జయపతాక స్వామి. ఆయన యొక్క శిష్యుడు మన ఇస్కాన్ కర్ణాటక టెంపుల్ కి ప్రెసిడెంట్, మన శిక్షా గురువులు అయినటువంటి నామనిష్ఠ దాస్ ప్రభుజీని ఇక్కడ చూస్తున్నాము. ఆయన ఈ ఇస్కాన్ సంస్థ తరఫున ఈ ఉచిత విద్యను, భగవద్గీత జ్ఞానాన్ని, భాగవత జ్ఞానాన్ని అందరికీ అందించే ఉద్దేశంతో ఈ జూమ్ కోర్సులు స్థాపించటం 3.5 సంవత్సరాల క్రితం జరిగింది. ఆ ప్రభుజీ నామనిష్ఠ దాస్ ప్రభుజీ. ఆ తర్వాత ఈ శ్రీ వాసాంగన్ దాస్ ప్రభుజీ, వీరు మన తెలుగు విభాగానికి, కన్నడ విభాగానికి సలహాదారు, టెంపుల్ కి మేనేజరు, వైస్ ప్రెసిడెంట్ ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్ కి. సో వీరిని మన గురు పరంపర అనుకోవచ్చు. ఇక్కడ చూస్తున్నాము. సో ఇక్కడ ముందుగా భగవద్గీతను గురించిన భగవద్గీత వ్యాసుడు రచించిన మహాభారత ఇతిహాసంలో ఒక ఉపాఖ్యానం. మహాభారతంలో 6వదైన భీష్మ పర్వంలో హరే కృష్ణ, శ్రీదేవి మాతాజీ హరే కృష్ణ. సో 6వదైనటువంటి ఈ భీష్మ పర్వంలో మరి ఈ పర్వాలు ఎన్ని ఉన్నాయి అంటే, ఇది ఒక విషయం ముందుగా చెప్పవలసింది ఏమిటి అంటే, ఇది భారతం క్లాస్ కాదు. ఈ భగవద్గీత అనేది భారతంలో చెప్పబడినది కాబట్టి మనం కొంత ఇంట్రడక్షన్ గా ఎప్పుడు భారతంలో ఎందుకు చెప్పబడింది అనే విషయాన్ని బ్రీఫ్ గా ఇక్కడ చూస్తాం అంతే. సో క్వశ్చన్స్ ఏమైనా ఉంటే తర్వాత ఈ రోజు మనం ఎక్కువగా ఈ భారత ఇంట్రొడక్షన్ కూడా చూస్తాము. ఎందుకంటే సందర్భం ఏమిటి, ఎవరి మధ్య ఈ కాన్వర్సేషన్ జరిగింది, ఎందుకు జరిగింది అనే విషయం మనకు తెలియడం కోసం ఇది చూస్తున్నాం. కానీ క్లాస్ అయితే భగవద్గీత గురించి, భారతం గురించి కాదు. సో క్వశ్చన్స్ ఏదైనా ఉంటే డీప్ గా మనం భారతంలోకి వెళ్ళడం లేదు, మనం భగవద్గీతలోకి వెళ్తున్నాం. ఆ విషయం ఒకటి గుర్తుంచుకోండి. సో ఏది ఏమైనా ఇక్కడ భారతంలో 18 పర్వాలు ఉన్నాయి. సో ఆ 18 పర్వాలు లో 6వ పర్వం పేరు భీష్మ పర్వం అన్నమాట. సో మహాభారతంలో మరి 6వ పర్వం భీష్మ పర్వంలో ఒక్కొక్క పర్వంలో మళ్ళీ అధ్యాయాలు ఉంటాయి. ఈ పర్వాలు అంటే అవి ఒక అధ్యాయాల యొక్క కలయిక అన్నమాట. ఫ్యూ చాప్టర్స్ మేక్ వన్ పర్వ. సో ఈ అలా ఈ 6వ పర్వంలో 25వ చాప్టర్, 25వ అధ్యాయంలో 42వ శ్లోకం నుంచి 18 అధ్యాయాలు అన్నమాట. సో 42వ అధ్యాయం వరకు 25th చాప్టర్ నుంచి 42nd చాప్టర్ వరకు 18 చాప్టర్స్ భగవద్గీత అన్నమాట. సో భగవద్గీతలో మొత్తం ఎన్ని చాప్టర్స్ ఉన్నాయి అంటే 18 చాప్టర్స్ ఉన్నాయి. అందుకే మనకు 18 రోజులలో గీత అనే కోర్స్ పేరు. సో ఒక్కొక్క చాప్టర్ ని ఒక్కొక్క రోజు చదవబోతున్నాం. ఈ గీత అనేది చాలా విస్తారమైనది. ఒక్క చాప్టర్ ని ఒక రోజులో కంప్లీట్ చేయడం అనేది చాలా కష్టం. కానీ ప్రభుపాద కొన్ని ముఖ్య శ్లోకాలు ఏరి ఆ గీత, ఆ చాప్టర్ లోని యొక్క అంతరార్థాన్ని మనకు సులభంగా అర్థమయ్యే శ్లోకాలన్నిటినీ ఆయన ఏరి మనకు పొందుపరిచారు. వాటి ఆధారంగా చేసుకుని మనం ఒక్క రోజులో ఒక్కొక్క అధ్యాయాన్ని చెప్పగలిగేటటువంటి కోర్సును రూపొందించడం జరిగింది. ఆ తర్వాత విస్తారంగా ఇంకా నేర్చుకోవాలి అంటే
లెవెల్ 2 కూడా ఉన్నది. బట్ ఈ కోర్స్ అయిన తర్వాత మీకు తప్పనిసరిగా భగవద్గీతను గురించిన వివరమైనటువంటి అండర్స్టాండింగ్ కలుగుతుంది. సో ఆ రకంగా దీనిని పొందుపరిచారు. 1 hour లో చెప్పడం అంత కష్టం అంత ఈజీ కాదు, కానీ ఆ రకంగా ప్రయత్నం చేయడం జరిగింది. ఈ భగవద్గీత మరి వేద జ్ఞానసారం ముఖ్యోపనిషత్తులలో ఒకటి. ఈ ఫస్ట్ క్లాసు కొంచెం లాంగ్ అవ్వచ్చు, ఎందుకంటే ఇంట్రొడక్షన్ కూడా ఉన్నది కాబట్టి దయచేసి కొంచెం ఓపికతో ఒక 10 నిమిషాలు ఎక్స్ట్రా అయినా వినండి. ఆ తర్వాత వీలైనంత వరకు టైం ప్రకారం ముగించడానికే ప్రయత్నిస్తాము. ఇది గీతోపనిషత్ అని కూడా దీనికి పేరున్నది. మహాభారతంలో కథ వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజుకి, అంటే పరీక్షిత్ మహారాజు అభిమన్యు కుమారుడు, మరి అభిమన్యుడి మనుమడు, పరీక్షిత్ కుమారుడు అభిమన్యుడి మనుమడు అర్జునుడి యొక్క ముని మనుమడు. అంటే అర్జునుడి కొడుకు అభిమన్యుడు, అభిమన్యుడి కొడుకు పరీక్షిత్తు కొడుకు జనమేజయ మహారాజు. సో ఈ కథను వైశంపాయన ముని అనేటటువంటి ముని ఈ జనమేజయ మహారాజుకు వినిపించారట. అయితే ఎవరి వైశంపాయన ముని అంటే మరి వ్యాస మహర్షికి ఆయన శిష్యుడు. సో అది కూడా ఈ విషయాన్ని మనకి ఇక్కడ బ్రీఫ్ గా చెప్తున్నారు. ఈ మహాభారత యుద్ధ ప్రారంభంలో అర్జునుడి కోరిక పైన మరి శ్రీకృష్ణుడు రణభూమి మధ్యకు రథాన్ని తీసుకురావడం జరిగింది. పరీక్షించి చూసినప్పుడు అక్కడ ఎవరు కనిపించారంటే మరి బంధువులు, గురువులు, స్నేహితులు వీళ్ళంతా కనిపించారు. రాజ్యం కోసం వాళ్ళని చంపడం ఏమి నిష్ప్రయోజనం అనిపించి అర్జునుడు కృష్ణుడితో నా కర్తవ్యం ఏమిటి అని అడిగితే, అలా అర్జునుడు ఆ విధంగా అర్జునుడికి శ్రీకృష్ణ భగవానుడికి మధ్య జరిగిన సంభాషణే ఈ భగవద్గీత. సో ధృతరాష్ట్రుడు అంటే కౌరవులలో అందరిలోకి పెద్దవాడైనటువంటి కౌరవ సామ్రాజ్యానికి రాజు ధృతరాష్ట్రుడు. ఆయన అంధుడు. ఆయన తమ్ముడు పాండురాజు. ఆ ధృతరాష్ట్రుడి పుత్రులు కౌరవులైతే పాండురాజు పుత్రులను పాండవులు అని అనడం జరుగుతోంది. ఇద్దరూ కూడా కురువంశస్థులే, కౌరవులు పాండవులు. కానీ కౌరవులకు కురువంశం పేరు ఎందుకు వచ్చింది అంటే వాళ్ళు పెద్దవాడైన ధృతరాష్ట్రుడి పుత్రులు కాబట్టి కౌరవులని. వీళ్ళు కూడా కురువంశస్థులు అయినప్పటికీ పాండురాజు పుత్రులు కాబట్టి పాండవులు అని పేరు మనం జనరల్ గా పిలుస్తాము. సో ధృతరాష్ట్రుడు మరి ఈ అంధుడైన ధృతరాష్ట్రుడు రాజు అయినప్పటికీ ఆయనకి చూపు లేనందున తమ్ముడైనటువంటి పాండురాజు రాజ్యాన్ని విస్తరించడం, రాజ్యాన్ని సమస్తాన్ని కూడా ఆ రకంగా విస్తరించి దానిని అభివృద్ధి చేయడం జరిగింది. సో రాజ్య పరిపాలన చివరికి వచ్చేసరికి మరి మా తండ్రి రాజు అంటూ వీళ్ళు రాజ్యాన్ని ఇవ్వకపోవడం, ఈ చివరికి పాండవులు పోని ఒక్కొక్క ఊరు ఇవ్వండి మాకు చాలు అని అడిగినా కూడా, అర్ధరాజ్యం అక్కర్లేదు మా 5గురికి 5 ఊళ్ళు ఇవ్వండి సరిపోతుంది అన్నా కూడా దుర్యోధనుడు దానికి ఒప్పుకోకపోవడం, ఎంతమంది రాయబారం, ఆఖరికి శ్రీకృష్ణ భగవానుడి రాయబారాన్ని కూడా వాళ్ళు తిరస్కరించడం, వినకపోవడం జరిగిన తర్వాత తప్పనిసరి పరిస్థితుల్లో పాండవులు ఈ యుద్ధానికి ఒప్పుకుని దిగవలసి వచ్చింది. సో ఇక్కడ యుద్ధ ప్రారంభ సమయంలో ధృతరాష్ట్రుడు అంధుడు కాబట్టి ఆయన అంతఃపురంలోనే ఉంటూ ఆయన కార్యదర్శి రథసారథి అయినటువంటి సంజయుడు వాళ్ళిద్దరి మధ్య జరిగిన జరుగుతోన్న సంభాషణతో భగవద్గీత మొదలవుతుంది. సో సంజయుడు ఎవరు అంటే ఆయన కార్యదర్శి కాదు, వ్యాస మహర్షికి ప్రియ శిష్యుడు. ఆయన యొక్క అనుగ్రహంతో, వ్యాసుడి యొక్క అనుగ్రహంతో సంజయుడికి అంతఃపురంలో ధృతరాష్ట్రుడు ప్రక్కన ఉన్నప్పటికీ యుద్ధ భూమిలో జరిగేదంతా కళ్ళకు కట్టినట్టుగా కనిపిస్తుంది, మనకు కనుక సినిమా ఒక తెర మీద కనిపించినట్లు. సో అక్కడ ఏం జరుగుతోంది అనేది ఆయనకు అర్థమవుతుంది కాబట్టి ఏం జరుగుతున్నది ధృతరాష్ట్రుడికి ఆయన వివరించటం జరుగుతుంది అన్నమాట. ఈ భగవద్గీతలో మొత్తం 18 చాప్టర్స్ ఉన్నాయని చెప్పుకున్నాం కదా. 6th పర్వంలో అది భీష్మ పర్వం అని పేరు దానికి. అందులో 25 నుంచి 42వ చాప్టర్ వరకు భగవద్గీత 18 చాప్టర్స్ లో చెప్పారు. ఒక్కొక్క అధ్యాయాన్ని ఒక్కొక్క యోగం అని అంటారు ఈ 18 అధ్యాయాలను కూడా. సో మొట్టమొదటి 6 అధ్యాయాలని కర్మయోగము అంటాం. అవి ఏమిటి అంటే అర్జున విషాద యోగం ఫస్ట్ది,
సెకండ్ చాప్టర్ సాంఖ్యయోగం, 3వ అధ్యాయం కర్మయోగం, 4వ అధ్యాయం జ్ఞానయోగం, 5 కర్మ సన్యాస యోగం, 6 ఆత్మ సంయమ యోగం. ఈ 6టిని కలిపి కర్మయోగం అంటాం. మధ్యలో 6 7వ చాప్టర్ నుంచి 12వ చాప్టర్ వరకు భక్తి యోగం అని అంటారు. అయితే వాటి పేర్లు ఏమిటంటే 7th చాప్టర్ జ్ఞాన విజ్ఞాన యోగం, 8 అక్షర పరబ్రహ్మ యోగం, 9 రాజవిద్య రాజగుహ్య యోగం, 10 విభూతి యోగం, 11 విశ్వరూప సందర్శన యోగం, 12 భక్తి యోగం. ఈ 6 కూడా భక్తి యోగం. చివరి 6 13 నుంచి 18వ చాప్టర్ వరకు జ్ఞాన యోగము అంటారు. అది 13వ అధ్యాయం పేరు క్షేత్రజ్ఞ విభాగ యోగం, 14 గుణత్రయ విభాగ యోగం, 15 పురుషోత్తమ ప్రాప్తి యోగం, 16 దైవాసుర సంపద విభాగ యోగం, 17 శ్రద్ధాత్రయ విభాగ యోగం, 18 మోక్ష సన్యాస యోగం. సో ఇకపోతే ఇవన్నీ భగవద్గీతలో ఉన్న 18 చాప్టర్స్ పేర్లు. ఒక్కొక్క చాప్టర్ కి ఒక్కొక్క యోగము అని పేరు. సో భగవద్గీతలో శ్లోకాలు ఎన్ని అంటే గనక చాప్టర్స్ 18 ఉన్నాయని చూసాం. ఇంకెన్ని శ్లోకాలు ఉన్నాయి అంటే ఈ కృష్ణద్వైపాయన వ్యాసుల వారి మహాభారత గ్రంథంలో శ్రీకృష్ణ అర్జున సంభాషణ 700 శ్లోకాల భగవద్గీత అంటున్నారు. దీంట్లో ధృతరాష్ట్రుడు ఒక్క శ్లోకం ఉన్నది ఆయనకి, సంజయుడికి 41 శ్లోకాలు. మరి వర్ణిస్తున్నాడు కదా ధృతరాష్ట్రుడికి ఏం జరుగుతుందో. సో ఆయనకు ఒక 41 శ్లోకాస్ ఉన్నాయి. అర్జునుడు ఎక్కువగా ప్రశ్నలు అడుగుతూ మాట్లాడుతున్నాడు కాబట్టి 84. శ్రీకృష్ణుడు ఎక్కువగా సమాధానాలు చెప్తూ ఈ తత్వాన్ని వివరించారు కాబట్టి శ్రీకృష్ణునకు 574 శ్లోకాలు. అందుకే ఎక్కువ భాగం భగవంతుడి నోటి నుండి వెలువడినటువంటి గీతం కాబట్టి దీనికి భగవద్గీత అనే పేరు వచ్చింది. ఆ తర్వాత గీతా మహత్యం. మనం గీత చదువుతున్నాము, అసలు ఈ గీత యొక్క మహత్యం ఏమిటి అనేది మనకి శంకరాచార్యుల వారి గీతా మహత్యంలో మనం చూస్తాము. అదేమిటో ఒక్కసారి ఇప్పుడు చూద్దాము. అది చూసిన తర్వాత మనం యాక్చువల్ శ్లోకాస్ కూడా చూడటం ప్రారంభిద్దాం. సో గీతా మహత్యం ఏమిటి అంటే అథ గీతా మహాత్మ్యం గీతా శాస్త్రం ఇదం పుణ్యం యావదే. సో గీతా శాస్త్రం ఇదం పుణ్యం యఃపటే ప్రయతాపుమన్. ఈ గీతా శాస్త్రాన్ని ఎవరైతే చదువుతారో దీనిని విష్ణుపదం అవాప్నోతి అంటే వాళ్ళకి విష్ణు పాదాలు ప్రాప్తం అవుతాయి. భయశోకాదివర్జిత అంటే భయము శోకం నుంచి వాళ్ళు విడుదలవుతారు అని చెప్తున్నారు. ఎవరైతే ఈ గీతా శాస్త్రాన్ని పుణ్యమైన ఈ అతి పూజ్యనీయమైనటువంటి ఈ గీతా శాస్త్రాన్ని ఎవరైతే చదువుతారో వాళ్ళకి విష్ణు పదం వాళ్ళకు ప్రాప్తిస్తుంది. ఆ తర్వాత భయశోకాల నుంచి వాళ్ళు బయటపడతారు అని ఈ శ్లోకానికి అర్థం. గీతాధ్యాయన శీలస్య ప్రాణాయామ పరస్య చ నైవ శాంతి పాపాని పూర్వజన్మ కృతాని చ. ఎవరైతే ఈ భగవద్గీతను శ్రద్ధతో చదువుతారో వాళ్ళు భగవంతుని అనుగ్రహంతో పూర్వజన్మ పాపాలన్నిటి నుంచి విముక్తులవుతారు అని ఈ శ్లోకానికి అర్థం. మలినేన్మోచనం పుంసం
జలస్నానం దినే దినే. సో మన యొక్క శరీరం మీద ఉన్నటువంటి మలినాన్ని తుడిచివేయటానికి మనం స్నానం ఎలా అయితే రోజు చేస్తామో మన ఒంటి మీద ఉన్నటువంటి మలినాన్ని వదిలించుకోవడానికి, అలాగే సకృద్గీతామృత స్నానం, ఈ ఈ అతి పూజనీయమైన పుణ్యాన్ని ఇచ్చేటటువంటి గీతామృత స్నానం చేస్తే సంసార మలం నాశనం అవుతుంది. మన నీరు గనక మన శరీరం మురికిని ఎలా కడిగి వేస్తుందో, ఈ గీతామృతం మన సంసారంలో ఉన్న మలాన్ని నాశనం చేస్తుంది, కల్మషాన్ని పోగొడుతుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. గీతా సుగీత కర్తవ్య కిం అన్యై శాస్త్ర విస్తరై. సో ఈ భగవంతుడి నోటి నుంచి వచ్చినటువంటి భగవద్గీతను గనక మనం చదివినట్లయితే అసలు వేరే శాస్త్రాలేమి కూడా ఇంకా చదవాల్సిన అవసరం లేదు అంటున్నారు. యస్వయం పద్మనాభస్య, మరి స్వయంగా ఆ పద్మనాభుడి నోటి నుండి ముఖ పద్మ వినిశ్రిత. ఎందుకు అంటే ఈ గీతా శాస్త్రాన్ని చదివినట్లయితే వేరే శాస్త్రాలు ఏమీ అక్కర్లేదు అంటున్నారు. ఎందుకు అంటే స్వయంగా ఆ పద్మనాభుడి ముఖ పద్మం నుంచి వెలువడినటువంటిది కాబట్టి, భగవంతుడే స్వయంగా చెప్పినటువంటి విషయాలు కాబట్టి ఈ విషయాలు తెలుసుకున్నట్లయితే ఇక ఏ శాస్త్రాలు అక్కర్లేదు, అన్ని శాస్త్రాల సారాన్ని భగవంతుడు ఇక్కడ వివరించారు అని ఈ శ్లోకానికి అర్థం. సో భారతామృత సర్వస్వం విష్ణువక్త్రద్ వినిశ్రితం. సో గీతా గంగోదకం పీత్వా పునర్జన్మాన విద్యతే. ఈ గీతను ఎవరైతే శ్రద్ధగా చదువుతారో వాళ్లకు పునర్జన్మ అనేది మళ్ళీ ఉండదు. గీతా గంగోదకం పీత్వా, ఇప్పుడు గంగోదకం అంటే గంగా నీరు, గంగ యొక్క నీరు తాగినప్పుడు గీతా గంగోదకాన్ని తాగినట్లయితే ద డివైన్ క్వింటెసెన్స్ ఆఫ్ మహాభారత్ ఎమినేటింగ్ ఫ్రమ్ ద హోలీ లోటస్ మౌత్ ఆఫ్ లార్డ్ విష్ణు. సో విష్ణువక్త్రద్వినిశ్రితం భారతామృత సర్వస్వం. సో ఈ మనం తెలుసుకోవాల్సిన సర్వస్వం విష్ణువు యొక్క, ఈ భగవంతుడి యొక్క నోటి నుండి వెలువడినటువంటి ఈ గీతా గంగోదకాన్ని గనక మనం తీసుకున్నట్లయితే, ఉదకం అంటే తీర్థం, ఈ గీతా గంగోదక తీర్థాన్ని మనం పీత్వా తాగినట్లయితే పునర్జన్మ అనేది నా విద్యతే ఉండదని మనం అర్థం చేసుకోవచ్చు. సో ఎవరైతే భగవంతుడి నోటి నుంచి వెలువడిన ఈ గీతా గంగోదకాన్ని తాగినట్లయితే పునర్జన్మ అనేది ఉండదు అని ఈ శ్లోకానికి అర్థం. సో సర్వ ఉపనిషదో గావు, ఉపనిషత్తులన్నీ గనక ఒక గోవు అయినట్లయితే దోగ్ధ గోపాలనందనుడు ఆ పాలు పితికేవాడు. ఉపనిషత్తుల సారం అంతా కలిపి ఒక గోవుగా మనం ఊహించుకున్నట్లయితే ఆ గోవు నుంచి వచ్చే పాలేమిటి? సర్వోపనిషత్తుల యొక్క సారం. ఆ పాలు తీసేవాడు గోపాలనందనుడు. సో ఆయన సర్వోపనిషత్తుల సారాన్ని కూడా మనకు తీసి ఒక దోగ్ధగా ఆయన పాలు తీసి ఉపనిషత్ సారాన్నంతా తీసిన ఆయన తీసి ఎవరికి అందించారు అంటే పార్థోవత్స సుధీర్ భోక్త. సో ఆయన పార్థుడు అంటే పృథక్ కుమారుడు అంటే కుంతిపుత్రుడు అంటే అర్జునుడు ఆ పాలు తాగేటటువంటి ఒక దూడ వంటి వాడు అంటున్నారు.
సో ఈ ఉపనిషత్ సారాన్నంతా ఆయన తీసి అందించితే అర్జునుడు ఆ పాలు తాగే ఒక దూడ లాంటి వాడు. ఆయనే కాకుండా మరి దుగ్ధం గీతామృతం సుధీర్భోక్త. సో భక్తులందరికీ కూడా, అదృష్టవంతులైన భక్తులందరికీ కూడా ఈ గీతా జ్ఞానం అందించబడింది. దుగ్ధం గీతామృతం మహత్. ఈ మహోత్కృష్టమైనటువంటి గీతామృతం అర్జునుడికి, భక్తులకు అందరికీ కూడా ఈ విధంగా ఉపనిషత్ సారాన్నంతా కూడా ఆయన గోవు నుంచి పాలు తీసి అందించినట్లుగా అందించారు అని చెప్పి ఈ శ్లోకానికి అర్థం. దుగ్ధం గీతామృతం ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో ఏకం శాస్త్రం దేవకీ పుత్ర గీతం. ఒకే ఒక శాస్త్రం మనకు అవసరమైనది ఏమిటంటే దేవకీ పుత్రుడి యొక్క గీతమైన ఈ భగవద్గీత. ఏకో దేవో దేవకీ పుత్ర ఏవ. ఒకే ఒక్క దైవం దేవకీ పుత్రుడు అయిన శ్రీకృష్ణుడు. ఏకో మంత్రస్తస్య నామాని అని. ఒకే ఒక మంత్రం ఆయన యొక్క పేరు, అదే మనకు అవసరమైన మంత్రం. కర్మాపి ఏకం తస్య దేవస్య సేవ. ఒకే ఒక్క పని, మనకు ముఖ్యమైన పని ఏమిటంటే ఆ భగవంతుడి యొక్క సేవ అని చెప్పి ఈ శ్లోకానికి అర్థం. హరే కృష్ణ. సో ఇది గీతా మహత్యం. ఇప్పుడు మళ్ళీ దీనిని కంటిన్యూ చేద్దాము. సో గీతా మహత్యం ఇక్కడ ఉన్నది. ఇప్పుడు అర్జున విషాద యోగం ప్రథమ అధ్యాయం ప్రారంభిద్దాము. సో అర్జున విషాద యోగం. యోగా అంటే భగవంతుడితో కాంటాక్ట్, కనెక్షన్ పెట్టుకోవడం. ఆ భగవంతుడితో ఎప్పుడైతే మనకు భగవంతుడి మైండ్ మన మైండ్ కనెక్షన్ లోకి వచ్చినదే యోగా. సో ప్రతి అధ్యాయానికి యోగా అని ఒక పెట్టారు. ఇది అర్జున విషాద యోగము. మొట్టమొదటిగా ప్రతి అధ్యాయాన్ని కూడా మనం ప్రణామాలతో స్టార్ట్ చేస్తాము. రోజు మనం ఈ గురు ప్రణామంతో, ఆ తర్వాత మరి ప్రభుపాద ప్రణామంతో, ఆ తర్వాత శ్రీకృష్ణ రాధా గోవిందుల ప్రణామాలతో ఈ క్లాస్ ని స్టార్ట్ చేయటం జరుగుతుంది. మొట్టమొదటిగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఇది మన హరే కృష్ణ మహామంత్రాన్ని ఇక్కడ చూస్తున్న ఐదుగురు ఎవరు అంటే చైతన్య మహాప్రభు 15వ శతాబ్దంలో ఆయన ఈ హరే కృష్ణ మంత్రాన్ని అందరికీ అందించారు. సో ఆయన శ్రీకృష్ణుడి అవతారమేనని అంటారు. 15వ శతాబ్దంలో ఉన్న చైతన్య మహాప్రభు మధ్యలో చూస్తున్నాము. ఈ ప్రక్కనున్నది నిత్యానంద ప్రభు. ఆయన యొక్క గురువు బలరాముడి అవతారం అని చెప్తారు. ఆ తర్వాత మరి అద్వైతాచార్యులు, తర్వాత శ్రీవాసాది గదాధర పండితులు. ఈ వాళ్ళెవరు అంటే రాధాదేవి, ఆ తర్వాత అద్వైతాచార్యులు అంటే శివ విష్ణువులని చెప్పేసి నారదుడు, ఆ తర్వాత గదాధర పండితుడు అంటే
శ్రీవాసాది అంటే నారదుడు అని చెప్పి అవతారము అని అంటారు. ఈ 5గురు కూడా మనం ఇక్కడ చూస్తున్నాము. అదే ఇక్కడ మనం పంచతత్వ మంత్రం అని ముందుగా మనం చదివిన మంత్రం. జయ శ్రీకృష్ణ చైతన్య మహాప్రభు శ్రీకృష్ణ అవతారం, నిత్యానంద ప్రభు బలరామ అవతారం, అద్వైతాచార్యులు శివకృష్ణ అవతారం, మరి గదాధర పండితుడు రాధాదేవి, ఆ తర్వాత శ్రీవాసది అంటే నారద మహాముని. సో వాళ్ళ 5గురిని మనం తలుచుకుని ఈ హరే కృష్ణ మహామంత్రాన్ని జపిస్తాం అన్నమాట. ఎందుకంటే ఈ మంత్రాన్ని ఈ చైతన్య మహాప్రభు రూపంలో ఉన్నప్పుడు ఇచ్చినటువంటి మంత్రం. సో మొట్టమొదటిగా ఇప్పుడు భగవద్గీతలోకి వద్దాం. అర్జున విషాద యోగం ధృతరాష్ట్ర ఉవాచతో ప్రారంభం. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. ధృతరాష్ట్రుడు అంటున్నాడు, ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమవేతాయుయుత్సవ చాలా ఉత్సాహంతో సమావేశం అయ్యారు. మామక పాండవాశ్చైవ నా వాళ్ళు పాండవులు కూడా. కిమకుర్వత సంజయ ఏం జరుగుతోంది సంజయ. ఇక్కడ మనకి ధృతరాష్ట్రుడి గురించి కొంచెం ఆలోచిద్దాం. మామక పాండవ అంటున్నాడు, నా వాళ్ళు పాండవులు. దీనిని బట్టి మీరు ధృతరాష్ట్రుడి గురించి మీకేమనిపిస్తోంది? నా వాళ్ళు పాండవులు సమావేశమయ్యారు ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో. హిమకుర్వత సంజయ ఏం జరుగుతోంది సంజయ అంటున్నాడు. మరి యుద్ధానికి సమావేశమైనప్పుడు యుద్ధం చేయకి ఇంకేం చేస్తారు? అక్కడ క్రీడారంగం కాదు కదా, ఇదేం ప్లే గ్రౌండ్ కాదు, యుద్ధ రంగం. అక్కడ చేసేది ఆటలు కాదు, యుద్ధమే చెయ్యాలి. ఆ విషయం తెలిసి కూడా ఏం చేస్తున్నారు అని అడుగుతున్నాడు. దీనిని బట్టి మనకి ధృతరాష్ట్రుడి యొక్క మనస్తత్వాన్ని గురించి కానీ ఆయన పరిస్థితి మైండ్ సెట్ గురించి కానీ ఏమి ఐడియా ఉన్నది? మీకు ఏమర్థమవుతుంది? ఏమైనా చెప్పగలిగితే చాట్ బాక్స్ లో మీ ఆన్సర్స్ టైప్ చేయండి. నేను చూసి తర్వాత మళ్ళీ కరెక్ట్ ఆన్సర్ చెప్తాను. మీకు తోచినటువంటి ఆన్సర్స్ ని మీరు చాట్ బాక్స్ లో చెప్పొచ్చు. ధృతరాష్ట్రుడి యొక్క మైండ్ సెట్ ఎలా ఉన్నది, ఎందుకు ఈ ప్రశ్న అడుగుతున్నాడు, ఏం చేస్తున్నారు అన్నది, ఆ తర్వాత నా వాళ్ళు పాండవులు అంటున్నాడు. ఆ మాటలో మనకేమర్థం అవుతుంది ఆయన మనస్తత్వం గురించి? ఈ 2 విషయాలు ఎవరైనా ఆన్సర్స్ ఉంటే చాట్ బాక్స్ లో టైప్ చేయొచ్చు. ఆన్సర్స్ అన్ని చూద్దాము. తర్వాత ఈలోపు నేను ఈ నెక్స్ట్ శ్లోక చూడొచ్చు. సో సంజయుడు చెప్తున్నాడు. అయితే ఇక్కడ ఇంకొక విషయం ఏమిటి అంటే ధర్మక్షేత్రే కురుక్షేత్రే, అసలు ఆ కురుక్షేత్రం అనేది మహా ధర్మవంతమైనటువంటి క్షేత్రం. ఆ క్షేత్రానికే ఆ ప్రాధాన్యత ఉన్నదనమాట. అది అలాంటి పవిత్రమైన భూమి ఆ కురుక్షేత్రం అనేది. కాబట్టి మరి ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో చేస్తున్నారు, నా వాళ్ళు సమావేశం అయ్యారు, ఏం జరుగుతోంది అని అడిగాడు కదా. ఏంటి ఆయన మనస్తత్వం అంటే, దేవ ప్రభుజీ ఆయన పాండవులను ఆయన వాళ్ళని అనుకోవడం లేదు. వెరీ గుడ్, కరెక్ట్. తన తమ్ముడు పిల్లలైనా వాళ్ళు వేరే వాళ్ళుగా అదైనా భావిస్తున్నాడు. మరి ధృతరాష్ట్రుడు ఈజ్ మోర్ కన్నింగ్ అండ్ ఎక్సైటెడ్ అబౌట్ ది ఇస్ రిజల్ట్. ఎక్సైటెడ్ అంటే కన్నింగ్ కన్నా ఓకే, ఎక్సైటెడ్ అంటే కొంచెం ఆందోళనతో ఉన్నాడనమాట. సెల్ఫిష్, వినీల పావని మాతాజీ, కరెక్ట్, వెరీ గుడ్. ఆ స్వార్థ మెంటాలిటీ కనిపిస్తుంది. సునీత మాతాజీ కూడా సెల్ఫిష్, వెరీ గుడ్. శివకుమార్ ప్రభుజీ he's not having eyes, he was eager to know what is happening, he wants that fight to be done and wanted his sons to win, he's separating his sons and his brothers. Very good, correct. సో కళ్ళు లేవు, ఏం జరుగుతోందని తెలుసుకోవాలన్నది ఒకటి కాకుండా ఆందోళనతో ఏం జరుగుతోంది, నా కొడుకులు గెలవాలి, తర్వాత తమ్ముడు కొడుకులు వేరు నా కొడుకులు వేరు అనే స్వార్థభావం కనిపిస్తోంది. అనుష మాతాజీ, ధృతరాష్ట్రుడు మోర్ ఎక్సైటెడ్ అబౌట్ ద రిజల్ట్ బికాస్ కృష్ణ
ఆన్ పాండవ సైడ్. ఎక్సైటెడ్ కన్నా మోర్ ఆందోళన ఉన్నదన్నమాట రిజల్ట్ గురించి. ఎందుకు అంటే మరి కృష్ణుడు పాండవుల పక్షాన ఉన్నాడు కాబట్టి. అలాగే ఇంకొకరు ఫోన్ పేరు ఉన్నది, పేరు లేదు, సెల్ఫిష్, కరెక్ట్. సో ఆయన యొక్క అందరూ వెరీ గుడ్ పార్టిసిపేషన్, ధన్యవాదాలు అందరికీ, కరెక్ట్. సో ఆయన యొక్క స్వార్థం తెలుస్తోంది, ఆ వేరు భావం తెలుస్తోంది. మామకా పాండవ, నా వాళ్ళు పాండవులు అంటున్నాడు, తమ్ముడు పిల్లలైనా వాళ్ళు వేరే అంటున్నాడు. మరి సమవేత కిమకుర్వత అంటున్నాడు, అంటే ఏం జరుగుతుంది అంటే ఆందోళన కనిపిస్తోంది. మరి ధర్మక్షేత్రమైన కురుక్షేత్రం, అక్కడ ధర్మం గెలుస్తుంది, మన పట్ల ధర్మం లేదు అన్నది కూడా ఆయనకు తెలుసు. సో అది మరి అలాంటి ధర్మక్షేత్రంలో అన్యాయానికి పాల్పడ్డ వాళ్ళు పోతారు, ధర్మానికి పక్షాన ఉన్న వాళ్ళు ధర్మం వాళ్ళ పక్కన ఉంటుంది అనేది కూడా మనసులో ఆయనకి ఎక్కడో తెలుసు కాబట్టి ఆందోళనలో ఉన్నాడనమాట. భగవంతుడు కూడా అవతల పక్షాన ఉన్నాడనేది కూడా ఆయనకు తెలుసు కాబట్టి. సంజయ ఉవాచ, సో అడిగాడు, సంజయుడు ఆన్సర్ చెప్తున్నాడు. దృష్ట్వాతు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. సో ఈ సంజయుడు అంటున్నాడు, దృష్ట్వాతు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా, అంటే ఈ పాండవ సైన్యం వ్యూఢం అంటే వ్యూహాత్మకంగా నిలిపి ఉన్నబడ్డ ఈ పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు ఆచార్యం ఉపసంగమ్య అంటే ద్రోణాచార్యుడి దగ్గరకు వచ్చి, రాజా ఈ దుర్యోధనుడు వచనం అబ్రవీత్, ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు ద్రోణాచార్యుడి దగ్గరకు వచ్చి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట. ముందు వ్యూహాత్మకం అంటే ఏమిటి అంటే ప్లాన్ ప్రకారంగా అరేంజ్ చేయబడింది. ఈ సైన్యాలన్నీ కూడా అలా ప్లాన్ ప్రకారంగా అరేంజ్ చేయబడతాయి. అందుకే పద్మవ్యూహం అనే పేరు మీరు వినే ఉంటారు. అభిమన్యుడు ఆ పద్మవ్యూహంలోకి వెళ్ళి తిరిగి రాక ఆ పద్మవ్యూహంలో మరణించడం కూడా జరిగింది. అలా ఈ సైన్యాన్ని ఇష్టం వచ్చినట్లు కాకుండా వీళ్ళంతా గొప్ప గొప్ప ఈ యుద్ధ విద్యను అభ్యసించిన ఈ వీరులందరూ కూడా ఏం చేస్తారంటే ఒక ప్లాన్ ప్రకారం గ్రూప్స్ గా దాన్ని చక్కగా నుంచోబెడతారు. సో ఆ వ్యూహంలోకి ఎలా వెళ్ళడం అనేది ఒక ఎత్తు అయితే, ఎలా బయటికి రాగలగడం అనేది ఇంకొక ఎత్తు అనమాట. అంత ఇదిగా దానిని ఫస్ట్ లేయర్, సెకండ్ లేయర్, థర్డ్ లేయర్, ఏ లేయర్లో ఎవరు ఏ పక్క ఎటు నుంచి ఆ వచ్చిన వాళ్ళని ముట్టడించడం జరుగుతుందో అదంతా కూడా వాళ్ళు అంతగా ఆలోచన చేసి దాన్ని ఒక ఆల్మోస్ట్ ఒక ఫిజికల్ ఫెన్స్ లాగా ఛేదించడం కూడా అంత కష్టంగా ఉండే రకంగా వాళ్ళు దాన్ని ఫామ్ చేస్తారనమాట ఈ వ్యూహాలని. సో అలా వ్యూహాత్మకంగా ఉన్నాయి వాళ్ళవి వీళ్ళవి కూడా. సో వాళ్ళ పాండవ సైన్యం అంత బాగా వ్యూహాత్మకంగా ఉన్నదాన్ని చూడగానే దుర్యోధనుడు ద్రోణాచార్యుడి దగ్గరికి వచ్చి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట. ఏమంటున్నాడు చూద్దాం. సంజయుడు చెప్తున్నాడు, పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చము వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. పశ్యైతాం పాండుపుత్రాణం, చూస్తున్నారా పాండుపుత్రుల యొక్క సైన్యాన్ని, ఆచార్య మహతీం చము వాళ్ళ యొక్క మహాసైన్యాన్ని చూస్తున్నారా గురువుగారు మీరు. వ్యూఢాం ద్రుపదపుత్రేణ, ఈ ద్రుపదపుత్రుడైనటువంటి దృష్టద్యుమ్నుడు, అంటే ద్రుపదపుత్రుడు అంటే ద్రుపద మహారాజు కొడుకు ఎవరు, ద్రౌపది సోదరుడు దృష్టద్యుమ్నుడు. మీ శిష్యుడేక తవ శిష్యేన ధీమత, మీ శిష్యుడైన దృష్టద్యుమ్నుడు వాళ్ళ సైన్యాన్ని ఎంత వ్యూహాత్మకంగా పెట్టాడో చూడండి అని. ఈ మాటలు మనకి ఏమర్థం అవుతోంది అంటే ఒక రకమైనటువంటి మరి ఏమర్థం అవుతోందో కూడా మీరు యాక్చువల్గా అర్థమైతే మీరు చాట్ బాక్స్ లో టైప్ చేయొచ్చు. వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవ సైన్యాన్ని చూడండి, మీ ప్రియ శిష్యుడైన ద్రుపదపుత్రుడే అత్యంత వ్యూహాత్మకంగా పెట్టాడు దీన్ని అని చెప్పేసి చెప్తున్నాడు అనమాట. సో ఆ మాట అనడంలో దుర్యోధనుడి యొక్క ఉద్దేశం ఏమిటో ఎవరికైనా అర్థమైతే చాట్ బాక్స్ లో టైప్ చేయొచ్చు. సో ఇందాకటి క్వశ్చన్ కి మళ్ళీ దేవా మాతాజీ కూడా ప్లాన్ అంటున్నట్టున్నారు. సో ప్రస్తుతం మన క్వశ్చన్ ఏమిటి అంటే,
ఈ వ్యూహాత్మకంగా నిలుపబడిన మీరు నేర్పించిన మీ శిష్యుడైన ద్రుపద పుత్రుడు చేసినటువంటి వ్యూహాత్మక సైన్యాన్ని చూడండి అనడంలో దుర్యోధనుడి ఉద్దేశం ఏమిటి? అంతేకాకుండా ఇంకేమంటున్నాడు, ఈ పాండవ సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులకు సమానులు కూడా ఉన్నారు. ఎవరు వాళ్ళంటే సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు వీళ్ళంతా కూడా మహారథులే అని చెప్తున్నారనమాట. సో ఈ వీరులందరినీ కూడా అతను పేర్కొనడం జరిగింది. అస్మాకం తు విశిష్టాయే తాన్ని బోధా ద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఇంకా బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు ఉన్న వాళ్ళు ఉన్నారు, వాళ్ళ గురించి కూడా మీకు చెప్తాను అంటున్నాడు. సో ఇప్పుడు దాకా పాండవ సైన్యం గురించి చెప్పాడు. ఎంతో మీ శిష్యుడే, మీరు విద్య నేర్పించిన శిష్యుడే ఇంత వ్యూహాత్మకంగా వాళ్ళ సైన్యాన్ని పెట్టాడని చెప్పాడు. వాళ్ళ వైపు ఉన్న గొప్ప గొప్ప వీరులందరినీ కూడా చెప్పాడు. ఇప్పుడు మన వైపు ఉన్న గొప్ప గొప్ప వీరుల గురించి చెప్తాను అంటున్నాడు. సో ఈ విషయాలన్నీ ఆయన గురువుగారైన ద్రోణాచార్యుడికి తెలియదనా? ఎందుకు చెప్తున్నాడు? దుర్యోధనుడి యొక్క మెంటాలిటీ ఏమిటి, ఆయన మనస్థితి ఏమిటి ప్రస్తుతం అన్నది చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. సో మన యొక్క సుప్రసిద్ధులు, మన సైన్యంలో ఉన్న సుప్రసిద్ధులు ఎవరు అనేది చెప్తున్నాడు. ఇప్పుడు ఆన్సర్స్ ఎందుకు దృష్టద్యుమ్నుడు చూశారంటే, హీ స్పోకింగ్ అండ్ ఇన్సల్టింగ్ గురు ద్రోణాచార్య అంటున్నాడు. సౌజన్య మాతాజీ అసూయ అంటున్నారు. అసూయ ఎలాగూ ఉన్నది, అది మెయిన్ అసూయ వల్లే అసలు ఇంత దూరం వచ్చింది. హ్యాపీ సోల్ ఈస్ అని ఆయన ఏం చెప్తున్నారు, పోకింగ్ అండ్ ఇన్సల్టింగ్ గురు ద్రోణాచార్య. ఇన్సల్టింగ్ అంటే హేళనగా మీరు నేర్పించిన విద్య మీ మీదే ప్రయోగిస్తున్నాడు మీ శిష్యుడు. మీకు లోపల ఎక్కడైనా పాండవాభిమానం ఉంటే మీరు కూడా ఈ రకంగా దానిని పక్కన పెట్టి మీరు మనం వెనకాడకుండా యుద్ధం చేయాలి అనేది ఒక ఇండైరెక్ట్ మాట. ఆ తర్వాత ప్రవోకింగ్ ద గురు అంటున్నారు, ఇన్సల్టింగ్ ద గురు. అది అంటే ఒక ఇండైరెక్ట్ గా చెప్తున్నాడు, మీరు నేర్పిన విద్యనే మీ మీద అవతల వాళ్ళు మీకెంతో ఇష్టమైన వాళ్ళు, కానీ వాళ్ళు మీ మీద ప్రయోగించడానికి రెడీగా ఉన్నారు. మీరు కూడా అదే నిష్పక్షపాతంతో వాళ్ళ మీద మీరు పక్షపాతం చూపించకుండా యుద్ధం చెయ్యాలి అనేది ఒక పాయింట్ అన్నమాట. మీరు పాండవ అభిమానులు కాబట్టి ఎక్కడైనా రిజర్వేషన్ నుండి పూర్తిగా వాళ్ళ మీద మీ విద్యను ప్రయోగించకుండా ఆపుతారేమో, కానీ వాళ్ళు మీ మీద రెడీగా ఉన్నారు, మీరు నేర్పిన విద్యను మీ మీదే చూపిస్తున్నారు. మీరు కూడా అందుకని మీరు కంప్లీట్ గా మీ యొక్క విద్యను ప్రదర్శించి పోరాడాలి అనేది ఒకటి పాయింట్ చెప్తున్నాడు. ఆ తర్వాత మరి వాళ్ళ వైపు ఈ వీరులందరూ ఉన్నారు, మన వైపు కూడా ఈ వీరులు ఉన్నారు అంటున్నాడు కదా. దానికి కారణం ఏమిటి అంటే, హీస్ జెలస్. కరెక్ట్ అనూష మాతాజీ. హీ గాట్ ఫియర్ ఆఫ్ సీయింగ్ పాండవాస్. కరెక్ట్. కొంచెం ఆందోళన కలిగింది వాళ్ళ సైన్యాన్ని చూసి. కేఎస్కే ప్రసాద్ గారు చెప్తున్నారు. పద్మ మాతాజీ, నో రెస్పెక్ట్ అండ్ కాన్ఫిడెన్స్ ఆన్ భీష్మ గురు. భీష్ముడి మీద ఉన్నది, అందుకే ఇప్పుడు చెప్తున్నాడు. ఇప్పుడు చెప్పే మాటలు అవన్నమాట. వినీల పావని మాతాజీ, అసూయ లాగా ఉంది, జెలస్. దట్ ఈస్ ద మెయిన్ థింగ్. ఇక్కడ అసూయే కాకుండా ఇంకా మిక్స్డ్ గా వేరే ఫీలింగ్స్ కూడా చూస్తున్నాం అన్నమాట. ఆయన ఎక్కడ సరిగ్గా ఫైట్ చేయడో అర్జునుల మీద ఉన్న ప్రేమతో అనేది. అందుకని మీ మీద వాళ్ళనే మీరు నేర్పించిన విద్య మీ మీదే చూపించే పాండవులు మిగతా శిష్యులు ఉన్నారు, కాబట్టి మీరు కూడా ఆ పక్షపాతాన్ని చూపించకుండా మీరు పోరాడాలి అని చెప్పి ఇండైరెక్ట్ గా అంటున్నాడు. తర్వాత మరి వాళ్ళ వైపు వాళ్ళు వీళ్ళు ఇలా పెద్ద పెద్ద వీరులందరూ ఉన్నారని మన వైపు ఉన్నారు అని చెప్పి మళ్ళీ చెప్తున్నాడు. మన వైపు మీరు, భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు పుత్రుడైన భూరిశ్రవుడు, ఇలాంటి వాళ్ళు ఎప్పటికీ యుద్ధంలో విజయాన్ని సాధించే వాళ్ళే వీళ్ళు. మరి నా కొరకు ప్రాణాలు అర్పించడానికి సిద్ధపడిన సూరులు కూడా ఇంకా పలువురు ఉన్నారు. వారు వివిధ అస్త్రాలతో కూడి యుద్ధ విద్యలందు నిపుణులు.
మరి మన సైనిక బలం చూస్తే అపరిమితం. మనం భీష్మ పితామహుడిచే సంపూర్ణంగా రక్షింపబడుతున్నాం. కానీ భీముడితో రక్షింపబడుతున్న ఈ పాండవ సైన్యం పరిమితమైనది మీరు అని చెప్తున్నారు. సో మన సైన్యం అపరిమితం, మనకి భీష్మ పితామహుడే మన సేనాధిపతి, ఆయనే మన సైన్యాన్ని రక్షిస్తున్నాడు. భీముడు పాండవులకు సేనాధిపతి. భీముడితో రక్షింపబడుతున్న పాండవ సైన్యం పరిమితం, లిమిటెడ్. మనంత అపరిమితం కాదు, మనకు అన్లిమిటెడ్ గా ఉంది, బోల్డ్ అంత సైన్యం ఉంది, వాళ్ళకి అంత లేదు. మీరందరూ కూడా సైన్యం యొక్క సేనా వ్యూహంలో వ్యూహాత్మక స్థానాల వద్ద ఉండి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వాలి అని చెప్తున్నాడు. సో ఇక్కడ ఆ దుర్యోధనుడి మనస్థితి ఏమిటి అంటే తెలియని ఒక విధమైన ఆందోళన. కరెక్ట్. ప్రసన్న మాతాజీ, హిరణ్య మాతాజీ, ద్రోణాచార్య మహారాజు పాండవుల సైడ్ ఉన్నాడు అని అంటున్నారు. పాండవుల సైడ్ ఉన్నాడని అనకపోయినా ఆ పక్షపాతంతో పూర్తిగా తన యొక్క నైపుణ్యాన్ని ప్రదర్శించడేమో అనేటటువంటి విషయం కోసం చెప్తున్నాడు. వాళ్ళందరూ మీ మీద ఫైట్ చేయడానికి రెడీగా ఉన్నారు మీరు నేర్పించిన విద్యతో. సో మీరు కూడా అదే రకంగా చేయాలి అని ఇండైరెక్ట్ గా చెప్పటం అన్నమాట. తెలియని ఆందోళన. ప్రసన్న మాతాజీ, వెరీ గుడ్. ద్రోణాచార్య మహర్షి ఉన్నారని హిరణ్య మాతాజీ, జెలసీ. ఓకే, వెరీ గుడ్. సో ఓవర్ కాన్ఫిడెన్స్, ఎవరు ఎప్పుడు ఓడిపోలేదు అలాంటి వాళ్ళు ఉన్నప్పుడు మనదే విజయం అన్న ఫీలింగ్. ఓవర్ కాన్ఫిడెన్స్ కాదు, కానీ నచ్చ చెప్పుకుంటున్నాడు. ముందు భయపడ్డాడు కదా, వాళ్ళ పక్క వీళ్ళున్నారు వాళ్ళున్నారు, వ్యూహాత్మకంగా చాలా ఏదో అనుకున్నా. అంటే ముందు ఎలా వస్తాడు అంటే చాలా మనకి అపరిమితమైన సైన్యం ఉంది, వీళ్ళంతా పెద్ద పెద్ద భీష్మ ద్రోణులు గొప్ప గొప్ప వీరులందరూ ఉన్నారు అనే ధైర్యం ఉండి వచ్చాడు. కానీ ఎదురుగుండా వాళ్ళది కూడా చాలా వ్యూహాత్మకంగా కనపడేసరికి కొంచెం వెంటనే కలవరం కలిగిందనమాట. అర్థమైంది, వాళ్ళకు కూడా కొంతమంది వీరులంతా ఉన్నారు, ఈ వ్యూహాత్మకంగా ఉన్నది వాళ్ళ సైన్యం కూడాను అన్నది కళ్ళ ముందు చూసేటప్పటికి కొంచెం అర్థమై వెంటనే కొద్దిగా ఆందోళన కలిగింది. తర్వాత వీళ్ళకి పాండవ పక్షపాతం ఉంది, ఎక్కడ వీళ్ళు సరిగ్గా ఫైట్ చేయరు అనేటటువంటి ఫీలింగ్ కూడా ఉండబట్టి ముందుగా ఆ విషయం చెప్పి అవతల వాళ్ళు మీరు నేర్పించిన విద్య మీ మీదే ప్రయోగించడానికి రెడీగా ఉన్నారు, మీరు కూడా అదే చెయ్యాలి అని చెప్తూ వాళ్ళకి ఇంతమంది ఉన్నారు అంతమంది ఉన్నారని చూసి ఆందోళన పడుతూ తర్వాత పర్వాలేదు మన వైపు ఇంకా ఎక్కువ మంది ఉన్నారు, నా కోసం ప్రాణాలు అర్పించే వాళ్ళు ఉన్నారు, యుద్ధంలో ఎప్పుడు అపజయం పొందని వాళ్ళు ఉన్నారు, కాబట్టి మనదేమో అపరిమిత సైన్యం వాళ్ళదేమో పరిమితమైన సైన్యం, కాబట్టి మీరంతా కూడా వ్యూహాత్మకంగా ఉన్న మీ స్థానాల దగ్గరికి వెళ్ళి భీష్మ పితామహుడికి సపోర్ట్ రక్షణ ఇవ్వండి అంటే. ఇదంతా చెప్పిన తర్వాత మళ్ళీ భీష్ముడిని పొగిడితే ఆయన ఏదైనా నాకు ఇవ్వాల్సిన గౌరవం ఇవ్వలేదనే ఫీలింగ్ వస్తుందేమో ద్రోణాచార్యుడికి అని చెప్పేసి మీరంతా మీ స్థానాల వద్దకు వెళ్ళి భీష్మ పితామహుడికి రక్షణ సపోర్ట్ ఇవ్వండి అని చెప్తున్నాడు అనమాట. సో ఆయన దుర్యోధనుడి యొక్క ఆందోళన, భయము, ఆ తర్వాత తనే నచ్చచెప్పుకోవటం, ఆ తర్వాత రాజనీతి, ఏ రకంగా అవతల వాళ్ళను తో మాట్లాడాలి అనేది కూడా చివరికి మళ్ళీ ఆయన ఆ ఫీలింగ్ రాకుండా మీరు భీష్మ పితామహుడికి పూర్తి సపోర్టు రక్షణ ఇవ్వండి అంటూ ఆ రకంగా ఆయనకు కూడా మీరు గొప్పవాళ్ళు, మీ రక్షణ అవసరం అనే ఫీలింగ్ ఇవ్వాలి కాబట్టి చివరికి ఆ రకంగా చెప్పడం జరిగింది. అయితే ఇక్కడ మనం గమనించవలసింది ఏమిటి అంటే మరి అది ఆందోళన, ఆయన యొక్క భయము కనిపిస్తోంది. ధృతరాష్ట్రుడికి ఇంకొక రకమైన ఆందోళన, మరి మనం అన్యాయం వైపు ఉన్నాము, నా కొడుకులు అన్యాయ మార్గంలో పోరాడుతున్నారు అనేది మరి ఏం జరుగుతుంది అనే ఆందోళనతో ధృతరాష్ట్రుడు కూడా ఉన్నాడు. సరే, ఇదంతా జరిగిన తర్వాత మరి దుర్యోధనుడు ఈ మాటలన్నీ అన్నప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడైన భీష్ముడు ఈ దుర్యోధనుడికి కొంచెం సంతోషం కలిగించేలాగా, ఉత్సాహం ఇలా కొద్దిగా భయపడుతున్నాడు కాబట్టి ఆయన కొంచెం ఉత్సాహం కలిగించాలి అని సింహగర్జనలాగా ఒక పెద్దగా తన శంఖాన్ని పూరించాడు. ఆ తర్వాత శంఖాలు, వాయిద్యాలు, భేరులు, శృంగాలు అన్ని కూడా ఒక్కసారిగా రోగింపబడ్డాయట. ఆ సంఘటిత ధ్వని ఎలా ఉంది అంటే మిక్కిలి భయంకరంగా ఉన్నది అంటున్నారు. ఇక్కడ భీష్మ పితామహుడిని చూస్తున్నాము, ఆయన శంఖాన్ని పూరించడం జరిగింది.
అయితే యుద్ధ ప్రారంభ శంఖనాదాల గురించి 12 నుంచి 19 శ్లోకం వరకు వర్ణించారు. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతు. సో అప్పుడు శ్వేతైర్హయైర్యుక్తే అంటే తెల్లని గుర్రాలున్నటువంటి రథం మీద ఎక్కి మహతిస్యందనే స్థితం ఆ రథంలో ఎక్కి కూర్చుని మాధవుడు శ్రీకృష్ణుడు పాండవుడు అర్జునుడు కూడా దివ్య శంఖౌ ప్రదధ్మతు వాళ్ళ దివ్య శంఖాలను పూరించారు. సో తెల్లని గుర్రాలున్న మహారథంలో కూర్చుని శ్రీకృష్ణుడు పాండవుడైన అర్జునుడు కూడా వాళ్ళ దివ్య శంఖాలు పూరించారు. సో శ్రీకృష్ణుడు పాంచజన్యాన్ని, అర్జునుడు దేవదత్తాన్ని, భీముడు పౌండ్రకాన్ని ఊదారు. ధర్మరాజు అనంత విజయాన్ని, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు పూరించారు. కాశీరాజు శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు కూడా వాళ్ళ శంఖాలు అన్ని వైపులా పూరించారు. ఇది 15 నుంచి 18 శ్లోకాల వరకు ఈ విషయాన్ని వివరించారు. ఇప్పుడు యుద్ధ ప్రారంభ శంఖనాదాలు ఎలా ఉన్నాయి అనేది ఇక్కడ వివరించారనమాట. సఘోషో ధాతరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఈ శంఖధ్వనులు అందరూ పూరించిన ఈ శంఖధ్వనులు ఎలా ఉన్నాయి అంటే భూమి ఆకాశాలను దద్దరిల్ల చేస్తూ ఈ కౌరవ వీరులు ధృతరాష్ట్ర కుమారుల హృదయాలను బద్దలు చేసేటట్లుగా ఉన్నాయి అని చెప్తున్నారు. అధవ్యవస్థితాన్ దృష్ట్వా ధాతరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అప్పుడు పాండుసుతుడైన అర్జునుడు ఎలా జెండాపై హనుమంతుడి చిహ్నం కలిగి ఉన్న రథంలో, సో అధ వ్యవస్థితాన్ దృష్ట్వా ధాతరాష్ట్రాన్ కపిధ్వజః. సో ఈ ధాతరాష్ట్రాన్ అంటే ధృతరాష్ట్ర కుమారులను చూడటానికి కపిధ్వజ అంటే హనుమంతుడు ఉన్నటువంటి జెండాతో ప్రవృత్తే శస్త్ర సంపాదే ధనురుద్యమ్య పాండవః. ఆయన ఈ హనుమంతుడి జెండా ఉన్న రథంలో కూర్చుని అర్జునుడు ధనురుద్యమ్య తన యొక్క ధనస్సు అయినటువంటి గాంధీవాన్ని ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న ఈ దుర్యోధనాదులు ఉన్నారు కదా, వాళ్ళందరినీ చూసి ధాతరాష్ట్రాన్ అంటే ధృతరాష్ట్ర కుమారులను చూసి ఋషికేశం తదావాక్యం ఇదమాహ మహీపతే. సో ఋషికేశుడితో అంటే ఋషికేశ అంటే భగవంతుడికి ఒక పేరు ఎందుకు వచ్చింది అంటే ఇంద్రియాలను కంట్రోల్ చేయగలిగిన వాడు కాబట్టి, ఇంద్రియాలకు అధిపతి కాబట్టి. ఇంద్రియాలంటే ఏమిటి? ఈ విషయాన్ని మనం చాలా డీటెయిల్డ్ గా నెక్స్ట్ చాప్టర్స్ లో చూస్తాము. ఇక్కడ మాట వచ్చింది కాబట్టి బ్రీఫ్ గా చెప్తాను. కళ్ళు, ముక్కు, చెవి, నోరు, మరి చర్మం, ఇవన్నీ 5 ఇంద్రియాలు అంటే సెన్సెస్ అని ఇంగ్లీష్ లో అంటాం. మనం చూసేది, వినేది, వాసనలు చూసేది, రుచి తెలిపేది, చర్మమేమో మనకి స్పర్శ జ్ఞానాన్ని ఇచ్చేది. ఈ 5 ఇంద్రియాలు, ఈ 5టి వల్లే మనకు అన్ని కోరికలు కలుగుతాయి. ఎందుకంటే ఇవి మనకు అన్ని చూపిస్తాయి, వినిపిస్తాయి, వాసనలు చూపిస్తాయి, రుచులు చూపిస్తాయి, మరి చర్మం ఎలా ఉంటుందో స్పర్శ చూపిస్తుంది. కాబట్టి వీటన్నిటిని బట్టి ఇది బాగుంది, అది మంచి వాసన వస్తుంది, దీని రుచి బాగుంది, ఇలాంటి వాటితో మన కోరికలు కలుగుతూ ఉంటాయి. సో ఇంద్రియాలు కోరికలకు ఫస్ట్ కారణం అన్నమాట. సో ఈ ఇంద్రియాలతో మనం లోబడిపోయి కోరికలు పెంచుకుంటున్నాం. భగవంతుడు ఆ ఇంద్రియాలనే కంట్రోల్ చేయగలిగినటువంటి అధిపతి అన్నమాట. అందుకని ఋషికేశ అనే పేరు భగవంతుడికి వచ్చింది. డీటెయిల్డ్ గా ఈ విషయాలన్నీ మనం నెక్స్ట్ చాప్టర్స్ నుంచి చూస్తూ మొదలు పెడతాము. బట్ బ్రీఫ్ గా అది ఇంద్రియాలకు అధిపతి కాబట్టి ఋషికేశ అనే పేరు భగవంతుడికి వచ్చింది. సో ఋషికేశుడితో ఈ రకంగా మాట్లాడటం ప్రారంభించాడట అర్జునుడు. ఎవరు? పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుడు ఉన్న జెండాతో ఉన్నటువంటి రథం మీద కూర్చుని గాంధీవాన్ని ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న ఈ ధృతరాష్ట్ర పుత్రులను చూస్తూ శ్రీకృష్ణుడితో ఇలా అన్నాడట. ఏమన్నాడు? అర్జున ఉవాచ
సేనయోరుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. సేనయో ఉభయోర్ మధ్య ఉభయ సైన్యాల మధ్యలో రథం స్థాపయమే అచ్యుత. అచ్యుత అంటే ఇంకొక పేరు భగవంతుడికి. చ్యుతుడు కానివాడు అంటే నాశనం లేనివాడు అని అర్థము. రథం స్థాపించు, రెండు సైన్యాల మధ్య తీసుకువెళ్ళి రథాన్ని స్థాపించు అచ్యుత అని అడుగుతున్నాడు. సో రథాన్ని తీసుకువెళ్ళి రెండు సైన్యాల మధ్య పెట్టు. యావదేతాన్ నిరీక్షేహం యోద్ధు కామాన వస్థితాన్, అక్కడ యుద్ధం చేయాలని కోరికతో వచ్చినటువంటి వాళ్ళందరినీ నేను చూస్తాను. కైర్మయా సహ యోద్ధవ్యం, ఎవరితో నేను యుద్ధం చేయాలో అస్మిన్ రణ సముద్యమే అంటే నేను ఒకసారి పరిశీలిస్తాను అని చెప్పి అంటున్నాడు. ఈ మహాయుద్ధ రణరంగంలో ఎవరెవరితో యుద్ధం చేయాలో ఒకసారి చూసే అవకాశం కలుగుతుంది ఈ రథాన్ని. అందుకని ఈ సైన్యాలు రెండింటి మధ్య తీసుకెళ్లి ఒకసారి అక్కడ నుంచోబెట్టు అని అడిగాడు అనమాట శ్రీకృష్ణుడు. తీసుకువెళ్ళి అప్పుడు సంజయుడు చెప్తున్నాడు ఏం జరిగిందో నెక్స్ట్. సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. ఏవముక్తో హృషీకేశో, ఈ రకంగా హృషికేశుడు గుడాకేశేన అంటే గుడాకేశ అంటే అజ్ఞానాన్ని జయించిన వాడు అని అర్థం. తమో గుణాన్ని జయించిన వాడు అర్జునుడు. సో ఈ అర్జును మాటలు విని ఈ హృషికేశుడు గుడాకేశ అని అర్జునుడిని సంబోధిస్తూ సంజయుడు గుడాకేశుడి మాటలు భారత అనేది కూడా భరత వంశస్థుడు అని అయినటువంటి అర్జునుడి మాటలు విని ఈ హృషికేశుడు సేనయోర్ ఉభయోర్ మధ్య స్థాపయిత్వా రథోత్తమం, రథాన్ని తీసుకువెళ్ళి రెండు సైన్యాల మధ్యలో పెట్టాడు అతను అడిగిన ప్రకారం. భీష్మద్రోణ ప్రముఖులు సర్వేషాం చ మహీక్షితం, ఈ భీష్మద్రోణులందరినీ ఒకసారి చూడు, ఈ మహానుభావులందరి ఈ మహా గొప్ప వీరులందరినీ. ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి, ఇక్కడ సమావేశమైనటువంటి భీష్మద్రోణులు ఈ ప్రముఖులందరినీ చూడు పార్థ అని చెప్పి అన్నారట శ్రీకృష్ణుడు. ఆ సైన్యాన్ని తీసుకువెళ్ళి ఆ రథాన్ని రెండు సైన్యాల మధ్యలో పెట్టి, ఇదిగో ఇక్కడ భీష్మద్రోణులు ఎదురుగుండా రథాన్ని ఆపి ఇక్కడ చేరిన ఈ కౌరవ వంశస్థులందరినీ చూడు అని చెప్పడం జరిగింది శ్రీకృష్ణుడు. అప్పుడు అర్జునుడు సంజయ్ ఉవాచ కంటిన్యూ అవుతుంది, సంజయుడే చెప్తున్నాడు. తాన్ సమీక్ష స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. సో అర్జునుడు ఈ సమీక్షించాడు అందరినీ, బంధువులందరినీ, అక్కడ స్థితులై నుంచునున్న బంధువులందరినీ చూసి కృపయా పరయావిష్టో వెంటనే దయతో మునిగిపోయి విషీదన్నిదం అబ్రవీత్ దుఃఖంతో ఇలా మాట్లాడటం ప్రారంభించాడు అని చెప్తున్నాం. కృపయా అది రెడ్ లో చూస్తున్నాం అంటే ఫస్ట్ కారణం అన్నమాట. అర్జునుడికి దుఃఖం వచ్చి ఈ యుద్ధం ఎలా చేయాలి అనే ఫీలింగ్ రావటానికి మొట్టమొదటి రీజన్ ఈ కరుణ. నెక్స్ట్ యుద్ధాసక్తులై ఎదురుగుండా ఉన్న ఈ బంధువులను చూడగానే ఆ అర్జునుడు ఎలా అయిపోయాడంటే దుఃఖంతో అవయవాలు తడబడుతున్నాయి, నోరెండిపోతోంది, శరీరం గగుర్పాటు చెందుతోంది, నా గాంధీవం కూడా చేతిలోంచి జారిపోతుంది, దేహం మండిపోతుంది, నిలబడ్డానికి శక్తి లేకుండా నా మనస్సు కూడా తల్లడిల్లిపోతుంది అంటూ అర్జునుడు తన యొక్క స్థితిని ఈ రకంగా వివరించాడనమాట. అవయవాలు కంపించడం, నోరెండిపోవటం ఇవన్నీ కూడా ఇక్కడ చూపిస్తున్నారు. ఆ స్థితిలో ఉన్నాను. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. నచ శ్రేయోను పశ్యామి, ఈ శ్రేయస్సు ఏమిటో వచ్చే మంచి ఏమిటో నాకు కనపడటం లేదు, చూడలేకపోతున్నాను. ఏం మంచి వస్తుంది? హత్వా స్వజనం ఆహవే, స్వజనాన్ని చంపిన తర్వాత వచ్చే శ్రేయస్సు ఏమిటో నాకేమీ అర్థం కావడం లేదు.
నా కాంక్షే విజయం కృష్ణ, నాకు ఈ విజయం మీద కాంక్ష లేదు కృష్ణ. నచ రాజ్యం, రాజ్యం మీద కాంక్ష లేదు. సుఖానిచ, ఈ సుఖం మీద కాంక్ష లేదు. నా బంధువులను చంపితే వచ్చే ఈ సుఖం ఏమిటో నాకు అర్థం కావడం లేదు. ఈ రాజ్యం వద్దు, ఈ విజయం వద్దు, ఈ సుఖం వద్దు నాకు అంటున్నాడు. సో ఫస్ట్ ఏమన్నాడు, మొట్టమొదట ఈ మనసంతా దయతో నిండిపోవటంతో ఇలా అంతా కూడా తల్లడిల్లిపోతున్నానన్నాడు. నెక్స్ట్ వాళ్ళని చంపితే వచ్చే రాజ్య సుఖాలు నాకు అక్కర్లేదు అంటున్నాడు. పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నర్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. పాపమే కదా మనం ఆశ్రయించేది. హత్వైతానాతతాయన, వీళ్ళందరిని చంపిన తర్వాత వచ్చేది పాపమే కదా మనకు. తస్మాన్నర్హ వయం హంతు, వీళ్ళందరినీ చంపిన తర్వాత ధార్తరాష్ట్రాన్ స్వబాంధవాన్, ఈ ధృతరాష్ట్రపుత్రులు మన బంధువులైనటువంటి ధృతరాష్ట్రపుత్రుల్ని చంపిన తర్వాత వచ్చేటటువంటి ఇది చంపటం కరెక్ట్ కాదు అంటున్నాడు. తస్మాన్నర్హ వయం హంతుం, బంధువులను చంపడం కరెక్ట్ కాదు, మనకు వచ్చేది పాపమే కదా. ఆ తర్వాత స్వజనం హి కథం హత్వ, స్వజనాన్ని చంపిన తర్వాత సుఖినశ్యామ మాధవ, ఇంకేం సుఖం ఉంటుంది మాధవ వీళ్ళందరినీ చంపిన తర్వాత అని అంటున్నాడు అనమాట. ఇటువంటి దుర్మార్గులను చంపితే వచ్చేది పాపమే కదా. ధృతరాష్ట్రపుత్రులు మరియు ఇతర బంధువులను చంపడం మాకు కరెక్ట్ కాదు. ఈ సంబంధీకుల్ని బంధువులను చంపడం వల్ల కలిగే లాభం ఏమిటి, చంపిన తర్వాత వచ్చే మాకు ఏ రకంగా మేము సుఖంగా ఉండగలం అని అడుగుతున్నాడు. సో మూడవ కారణం పాపము అన్నది. సో ఒకటేమన్నాడు ముందు, దయ. నేను వీళ్ళందరినీ చూసి నాకు నా పరిస్థితి ఇలా అయిపోయింది, నించునే శక్తి లేదు, గాంధీవం జారిపోతుంది, మన స్థలడిల్తోంది, నోరెండిపోతోంది, అవయవాలు కంపిస్తున్నాయి, మరి శరీరం గగుర్పాటు చెందుతోంది, నేను వీళ్ళనా చంపటం అనేది. మరి నెక్స్ట్, నాకు ఈ సుఖాలు అక్కర్లేదు, వాళ్ళని చంపితే వచ్చే సుఖాలు నాకు వద్దు, వాళ్ళని చంపితే వచ్చేది పాపమే కదా అంటున్నాడు. మూడో కారణం అదనమాట. ఇంకా నెక్స్ట్ ఏమంటున్నాడు, పాప భీతి అంటూ మూడో కారణం. రాజకాంక్షాపరులైన కౌరవులు వంశనాశనం, మిత్ర ద్రోహం, వీటి వల్ల జరిగే పాతకాన్ని వాళ్ళు గ్రహించలేకపోతున్నారు. కానీ జనార్దన, ఈ వంశనాశనం, వంశక్షయం వల్ల వచ్చే దోషం బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి తప్పుకోవచ్చు కదా అని అంటున్నాడు అనమాట. వాళ్ళు ఎలాగూ ఇవన్నీ చూడటం లేదు, కానీ మనమైనా ఇవన్నీ చూడొచ్చు కదా అని అంటున్నాడు. సో ఇక్కడ నాలుగో రీజన్ కులక్షయ అని చెప్పాడు. అందుకని కులక్షయే ప్రణశ్యంతి కులధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవచ్యుత. సో ఈ కులక్షయ ప్రణశ్యంతి, కులధర్మ సనాతన, ఈ కులధర్మాలు, సనాతన కులధర్మాలన్నీ పోతే వచ్చేది కులక్షయమే కదా, అంటే కులనాశనమే కదా. ధర్మే నష్టే, ధర్మం నష్టపోతుంది. కులం కృత్స్నం, సో వంశమంతా కూడా అధర్మోభిభవ ఉచ్యత, అధర్మం అభివృద్ధి చెందుతుంది అని చెప్తున్నాడు అనమాట. ఈ సనాతన కులధర్మాలన్నీ నశించడంతో వంశమంతటా కూడా అధర్మం అలముకుంటుంది అని చెప్తున్నాడు. సో కులక్షయ జరుగుతుంది. ఎందుకు? మరి ఆ యుద్ధంలో తండ్రులు, తాతలు, సోదరులు, తనయులు బోల్డు మంది ఉన్నారు, కొడుకులు, వీళ్ళంతా పోతే ఆ ఫ్యామిలీకి ఇంకా రక్షణ ఎవరు? ఫ్యామిలీ పెద్దలే పోతే అప్పుడు ఇంకా చెప్పేవాళ్ళు ఎవరుంటారు? సో ఎన్నో రకాలుగా వంశనాశనం జరుగుతుంది, చెడు లక్షణాలు అలుముకుంటాయి, అధర్మం పెరిగిపోతుంది అని చెప్తున్నాడు. ఇక్కడ ఆ చెడు లక్షణాలు అనేవి ఎలా ఉంటాయి అనేది ఇక్కడ మోడర్న్ టైమ్స్ లో, ఈ రోజుల్లో ఎలా ఉంటుంది అనేది ఎగ్జాంపుల్ గా ఇక్కడ చూపిస్తున్నారు. సో ఇది ఫోర్త్ రీజన్ అన్నమాట. ఫస్ట్ కృపయ, దయ అన్నారు. నెక్స్ట్ సుఖాలొద్దు, ఈ వాళ్ళని చంపితే వచ్చే సుఖాలొద్దు, వచ్చేది పాపమే కదా అనేది మూడో రీజన్. ఫోర్త్ కులక్షయ జరుగుతుంది అని అర్జునుడు చెప్పడం జరిగింది. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. సో నేను నిరాయుధుడని, ప్రతీకారం చేయని వాడిని అయినప్పుడు వాళ్ళు నన్ను ఆయుధాలు ధరించి ధృతరాష్ట్ర కుమారులు నన్ను యుద్ధంలో సంహరిస్తే అది నాకు మంచిదే.
ఆయుధాలు ధరించినప్పుడు అసలు యుద్ధం చేయకూడదు. అవతల వాళ్ళు కూడా యుద్ధం చేసే అవతల వాడి చేతిలో కూడా ఆయుధం ఉంటేనే యుద్ధం చేయాలి. అది ఆ రోజుల్లో యుద్ధానికి కూడా రూల్స్ ఉండేవి. ఈ రూల్స్ లో ఇదొకటి. అవతల వాళ్ళు నిరాయుధుడి మీద యుద్ధం చేయకూడదు, ఆయుధం ఉండాలి. కాబట్టి ఈ నిరాయుధుడిని ప్రతీకారం చేయని వాడిని అయిన నన్ను వీళ్ళు ఆయుధాలు ధరించిన వాళ్ళు కనుక ఒకవేళ చంపేశారనుకో, అంటే మరి నువ్వు చేయకుండా ఉంటావు, అవతల వాళ్ళు వచ్చి నీ మీద యుద్ధం చేస్తే ఏమిటి అని ఎవరైనా అడుగుతారేమో అని దానికి కూడా తనే సమాధానం చెప్తున్నాడు. నేను ఈ ఆయుధాలు నాకు అక్కర్లేదు, నేను చేయలేను. వాళ్ళు నాకు ఆయుధాలు లేకపోయినా వచ్చి నన్ను చంపితే చంపనివ్వు, నాకు మంచిదే అది అంటున్నాడు అనమాట. సంజయ ఉవాచ, ఇదంతా అర్జునుడు అన్న తర్వాత సంజయుడు అంటున్నాడు. ఏవముక్త్వార్జున సంఖ్యే రథోపస్థా ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. ఇదంతా చెప్పి అర్జునుడు ఏవముక్త్వార్జున, ఈ రకంగా మాట్లాడే అర్జునుడు రథోపస్థ ఉపావిశత్, ఈ రథంలో కూర్చున్నాడు. విసృజ్య సశరం చాపం, మొత్తం తన యొక్క విల్లును వీటన్నిటిని పక్కన పడేసి వదిలేసి శోక సంవిఘ్న మానసః, అంటే దుఃఖంతో కూడిన మనస్సుతో ఇలా తన యొక్క ధనుస్సును కింద పడేసి రథంలో చతికిలబడ్డాడు అని అర్థం అనమాట. యుద్ధ భూమిలో అర్జునుడు ఈ రకంగా మాట్లాడి ధనుర్బాణాలను పక్కన పెట్టి తన శశరాన్ని చూస్తున్నాం, గాంధీవాన్ని కూడా పక్కన పెట్టేసి దుఃఖంతో రథంలో కూర్చుండిపోయాడు. ఇక్కడ చూస్తున్నాం మనం అర్జునుడు ఆ దుఃఖంతో రథంలో కూర్చున్నట్టు. సో ఇక్కడ అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి చెప్పిన 5 కారణాలు. కరుణ ముందు చెప్పాడు, కృపయా పరయా విష్టో అన్నారు కదా. సో అది చూసాము ఇక్కడ, కృపయా పరయా విష్టో. నెక్స్ట్ ఏమిటి మరి, భోగాలు అక్కర్లేదన్నాడు. అందరినీ చంపితే వచ్చే ఈ సుఖాలు, నచరాజ్యం సుఖానిచ్చ, నాకు ఈ రాజ్యం వద్దు, ఈ సుఖాలు వద్దు, వాళ్ళందరినీ చంపితే వచ్చేది నాకు అవసరం లేదు అంటున్నాడు. మూడవది పాపభీతి, అంటే మరి పాపమే కదా వచ్చేది, వాళ్ళందరినీ బంధువులను చంపిన తర్వాత వచ్చేది పాపమే కదా అని, అందుకని చంపలేనంటున్నాడు. వంశనాశనం, సో వంశం కూడా నాశనం అవుతుంది, కులక్షయ జరుగుతుంది అని ఈ 4 రీజన్స్ చెప్పాడు. 2వ అధ్యాయంలో నెక్స్ట్ చాప్టర్ లో ఈ 4 కారణాల వల్ల నేను అనిశ్చయ స్థితిలో ఉన్నాను, డిసిషన్ తీసుకోలేని స్థితిలో నేనున్నాను అనేది 5వ కారణం నెక్స్ట్ చాప్టర్ లో చూస్తాం అన్నమాట. సో ఈ 5 రీజన్స్ ని మనకి అర్జునుడు ఇక్కడ చెప్పటం జరిగింది. సో ఇక్కడ మనం ఈ ఫస్ట్ చాప్టర్ లో తెలుసుకోవాల్సిన విషయాలు ఏమిటి అంటే, మెయిన్ గా ఒకటి, ఫస్ట్ మనం ఈ 3 మెంటాలిటీస్ చూడటం జరిగింది. ఎవరిది మరి, మనం అర్జునుడిని చూసాము, దుర్యోధనుని చూసాము, ఆ తర్వాత ధృతరాష్ట్రుడిని కూడా చూసాం. 3 మెంటాలిటీస్ మనం చూసాం. ఇక్కడ దుర్యోధనుడు, మరి మొట్టమొదటిగా ధృతరాష్ట్రుడు, ఆయన ఆందోళన చూసాము. దుర్యోధనుడి యొక్క ఆందోళన, ఆ తర్వాత అది కూడా చూసాము. ఆ తర్వాత అర్జునుడి యొక్క దుఃఖం, మా బంధువులు నేను ఎలా చంపాలి. సో 3 మెంటాలిటీస్ కి డిఫరెన్సెస్ కూడా మనకు అర్థమవుతుంది అనమాట ఇక్కడ. సో వీళ్ళు ఎలా ఉన్నారు, వాళ్ళు ఎలా ఉన్నారు, వీళ్ళ ఆలోచన ఎలా ఉంది, అర్జునుడు ఆలోచన ఎలా ఉన్నది. ధృతరాష్ట్రుడు ఉన్నాడంటే నా వాళ్ళు పాండవులు అంటున్నాడు, ధర్మక్షేత్రం అయిన కురుక్షేత్రం, అది ఈ పాలతో కంపేర్ చేసినట్లయితే పాలు మరి ఎంతో ఆరోగ్యకరమైనవి పాలు, అవి ధర్మక్షేత్రం. మరి దానిని మామక పాండవ అనే ఒక వేరుభావంతో అతను సెపరేట్ చేసేసాడు. సో అది ఇక్కడ పాలు సెపరేట్ అయితే విరిగిపోతే ఏమవుతుంది, మంచి పార్ట్ అంతా ఒకవైపుకి వస్తుంది, మిగిలిందంతా నీరు ఇంకో వైపుకి వెళ్తుంది. సో ఆ సెపరేషన్ వల్ల ఏం జరుగుతుంది అంటే, మరి మంచి ఒక పక్కకు వెళ్ళింది, చెడు ఇంకొక పక్కకు వెళ్ళింది. హిమకూర్వత, మంచిని తీసుకుంటాం, చెడు అంతా పోతుంది, మరి పారబోస్తాం మనం చెడుని, మంచిని తీసుకుని దాంతో మనం ఒక స్వీట్ తయారు చేసుకుంటాం. అలాగే ఈ న్యాయం ఎప్పుడు కూడా ఆ రకంగా చివరికి వర్ధిల్లుతుంది అనేది ఇక్కడ ఒక ఎగ్జాంపుల్ గా ఇలా చూపిస్తున్నారనమాట. 2 కంబైన్డ్ గా ఉంటే అన్ని కూడా బానే ఉంటాయి, సమైక్యతగా ఉంటే.
ఎప్పుడైతే ఆ సెపరేషన్ అనేది జరిగినప్పుడు అన్యాయం అనేది పోతుంది, న్యాయం అనేది మిగులుతుంది, న్యాయం అనేది ఆ రకంగా వృద్ధి చెందుతుంది అనే ఎగ్జాంపుల్ కి మనకి పాలు విరిగిపోతే ఆ మంచి పోర్షన్ అంతా మనం ఎలా అది తయారవుతుంది, చెడంతా ఎలా పోతుంది అనేది ఒక ఎగ్జాంపుల్ గా ఇక్కడ చూపిస్తున్నారు అనమాట. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే ఫైనల్ గా ఈ ప్రతిదానికి మనం లాస్ట్ లో చూస్తాం. జీవితంలో మనకి ఎలాంటి సందేహం కలిగిన ప్రామాణికమైన గురువును భగవద్గీతను ఆశ్రయించాలి అని చెప్తున్నారు. అర్జునుడికి అదృష్టవంతుడు కాబట్టి స్వయంగా భగవంతుడే గురువుగా దొరికాడు. మనందరం ఎవరైనా ప్రామాణికమైన గురువును ఈ భగవద్గీతను ఆశ్రయించినట్లయితే మనకు వచ్చిన సందేహాలను లైఫ్ లో తీర్చుకునే అవకాశం కలుగుతుంది. కృష్ణం వందే జగద్గురు. మరి రోజు ఈ క్లాస్ అయిన తర్వాత ఒక చిన్న పోల్ అనేది పెడతా, దాంట్లో కొన్ని ప్రశ్నలు ఉంటాయి. మీరు అది ఆన్సర్ చేస్తే మీకేమవుతుందంటే మన క్లాస్ లో చెప్పిన విషయాలు ఎంతవరకు అర్థమయ్యాయో మీకు కొంచెం తెలుస్తుంది. సో అందుకని ఈ పోల్ ని రూపొందించడం జరిగింది. సో ఆ పోల్ ఇప్పుడు ఇస్తాను. తర్వాత మీకు వాట్సాప్ గ్రూప్ లో క్విజ్ అనేది ఒకటి పోస్ట్ చేస్తారు. మీరు ఆ క్విజ్ లోకి వెళ్ళి ఆ ప్రశ్నలు ఆన్సర్ చేస్తే ప్రతి రోజు మీకు పోస్ట్ చేసిన తర్వాత 18 క్విజులు ఉంటాయి. అవన్నీ అయిపోతే మీకు ఒక సర్టిఫికెట్ వస్తుంది. అది వేరు. ఇది క్లాస్ లో జస్ట్ మీకు ఏం అర్థమైందని తెలియడానికి మనం ఇచ్చేటటువంటి ఒక చిన్న పోల్ అన్నమాట. సో లెట్ us see, ఇది ఫస్ట్. హరే కృష్ణ మాతాజీ, కళ్యాణి మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే మాతాజీ. ఫస్ట్ చాప్టర్, ఫస్ట్ క్వశ్చన్. దుర్యోధనుడు భగవద్గీత మొదటి అధ్యాయంలో ఏ గురువుతో మాట్లాడాడు? భీష్ముడు, శకుని, ద్రోణాచార్యుడు, ధృతరాష్ట్రుడు. సెకండ్ క్వశ్చన్. అర్జునుడు యుద్ధం చెయ్యకుండా ఉండడానికి చెప్పిన 5 కారణాలు ఏమిటి? కరుణ మరియు దయ, కుటుంబ సంప్రదాయాల నాశనం, పాపభీతి, అనిశ్చయత, పైన పేర్కొన్నవన్నీ. థర్డ్ క్వశ్చన్. ధర్మక్షేత్రం మరియు కురుక్షేత్రం అనే పదాలకి చారిత్రక మరియు వైదిక ప్రాముఖ్యత ఉన్నది. ఇంతే కాకుండా ఇంకా కురుక్షేత్ర ప్రాముఖ్యత ఏమిటి? కురుక్షేత్ర క్షేత్రంలో ధర్మ పితామహుడు కృష్ణుడు. బి. కురుక్షేత్ర క్షేత్రంలో ధృతరాష్ట్రుని కొడుకు దుర్యోధనుడు మొదలైన అవాంఛిత మొక్కలు తుడిచిపెట్టారు. సి. కురుక్షేత్ర క్షేత్రంలో యుధిష్ఠిరుని నేపథ్యంలో ధర్మపరాయణులు భగవంతునిచే వర్ధిల్లగలరు. డి. పైన పేర్కొన్నవన్నీ. ఫోర్త్ క్వశ్చన్. What did actually Bhishma's loud blowing of conch shell symbolized for Duryodhana? A. ఇది దుర్యోధనుడిని ఉత్సాహపరచడానికి ప్రతీక. బి. యుద్ధంలో దుర్యోధనుడికి విజయం సాధించే అవకాశం లేదని ఇది సూచిస్తుంది. సి. అది దుర్యోధనుని ఖచ్చితమైన విజయానికి ప్రతీక. డి. దానికి ప్రత్యేకమైన అర్థం ఏమీ లేదు. ఫిఫ్త్ క్వశ్చన్. అర్జునుడు మరియు కృష్ణుడు కూర్చున్న రథాన్ని డాష్ విరాళంగా ఇచ్చారు? అగ్నిదేవుడు, ఇంద్రుడు, పరమశివుడు, పరశురాముడు. సిక్స్త్ క్వశ్చన్. కృష్ణుడు మరియు అర్జునుడి సంఘం పేర్లు ఏమిటి? అనంత విజయం మరియు ధనంజయ, సుఘోష మరియు మణిపుష్పక, పాంచజన్యం మరియు దేవదత్తం, పైన పేర్కొన్నవేవి కావు. సెవెంత్ క్వశ్చన్. కృష్ణుడిని హృషికేశ్ అని ఎందుకు పిలుస్తారు? నిద్ర మరియు అజ్ఞానాన్ని జయించినవాడు, సంపదను జయించినవాడు, పాండవుల సైన్యానికి దర్శకుడు, ప్రతి జీవి యొక్క ఇంద్రియాలు మరియు మనస్సు యొక్క దర్శకుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ ప్రశ్నలన్నిటికీ మీరు జస్ట్ ఆన్సర్స్ సెలెక్ట్ చేసుకుని చివరికి అన్ని సెలెక్ట్ చేసుకున్న తర్వాత సబ్మిట్ నొక్కటమే. మీకు ఆన్సర్స్ డైరెక్ట్ గా మీకు కనిపించవు. అన్ని చాలా మంది సబ్మిషన్ జరిగిన తర్వాత నేను ఆన్సర్స్ చెప్తాను, అప్పుడు మీరు జస్ట్ చెక్ చేసుకోవచ్చు. తర్వాత క్వశ్చన్స్ ఏదైనా ఉంటే మాతాజీ పోల్ చదివేటప్పుడు మీరు హ్యాండ్ రైజ్ చేయొచ్చు, లేదా చాట్ బాక్స్ లో టైప్ చేయొచ్చు. ప్రశ్నలు ఏదైనా ఉంటే ఈ చాప్టర్ మీద అవి కూడా ఆన్సర్ చేయొచ్చు. ఇప్పుడు చేస్తాను. ఎవరికైనా ఏదైనా క్వశ్చన్స్ ఉంటే మీరు చాట్ లో టైప్ చేయండి, లేదంటే
మీ హ్యాండ్ రైజ్ ఆప్షన్ ఉంటుంది కింద. ఆ మోర్ నొక్కితే మీకు హ్యాండ్ రైజ్ ఆప్షన్ కనిపిస్తుంది. అది హ్యాండ్ రైజ్ చేస్తే నేను క్వశ్చన్ అడగవచ్చు. మీరు 2 రకాలుగా అడగవచ్చు. చాట్ బాక్స్ లో అయినా టైప్ చేయొచ్చు. %36% క్విజ్ ఆన్సర్ చేశారు. 39, 41 వెరీ గుడ్. 50% దాటితే 50% పైన ఆన్సర్ చేస్తే అప్పుడు ఆన్సర్స్ చెప్తాను. రేపు సెకండ్ చాప్టర్ సాంఖ్యయోగం. అది అంటే ఆత్మను గురించినటువంటి జ్ఞానం. గీతా సారాంశం అంతా కూడా సెకండ్ చాప్టర్ లో భగవంతుడు చెప్పారు అని అంటారు. సో కంప్లీట్ గా నెక్స్ట్ మనం చూడబోయే విషయాలన్నీ కూడా బ్రీఫ్ గా అంటే క్లుప్తంగా ఈ సెకండ్ చాప్టర్ లో చెప్పడం జరిగింది. కాబట్టి వెరీ ఇంపార్టెంట్ చాప్టర్, చాలా పెద్ద చాప్టర్. బట్ అలాగే ప్రభుపాద ముఖ్య శ్లోకాలు ఏరారు కాబట్టి 1 hour లో ఫినిష్ చేయటానికి రూపొందించడం జరిగింది. ఈ సెకండ్ చాప్టర్ లో మనకి గీతలో చెప్పిన చాలా విషయాలని కూడా బ్రీఫ్ గా చూడటం జరుగుతుంది. కానీ ఆత్మను గురించిన జ్ఞానం మాత్రం ఈ సెకండ్ చాప్టర్ ఒక్క దాంట్లోనే ఉంటుంది. మిగిలిన విషయాలన్నీ తర్వాత చాప్టర్స్ లో మళ్ళీ డీటెయిల్డ్ గా చూడటం జరుగుతుంది. బట్ ఆత్మ జ్ఞానం, ఆత్మ అంటే ఏమిటి, ఆత్మ లక్షణాలు ఏమిటి, ఇవన్నీ కూడా రేపు సెకండ్ చాప్టర్ లో చూస్తాం. అందుకే దానికి సాంఖ్యయోగం అనేటటువంటి పేరు అన్నమాట. ఆత్మను గురించినటువంటి యోగం. గాంధీవం అంటే అర్జునుడి యొక్క ధనస్సు పేరు గాంధీవం. వాళ్ళకి ఇదివరకు అలా గొప్ప గొప్ప వాళ్ళందరికీ వాళ్ళ ధనస్సులకు వాటికి కూడా పేర్లు ఉండే. అలాగే కొన్ని అస్త్రాలకు కూడా మరి పాశుపత అస్త్రం అని, అగ్ని అస్త్రం అని, బ్రహ్మాస్త్రం అస్త్రాలకు కూడా ఉండేవి. బట్ ఇవి ఒక్కొక్కరి యొక్క ధనస్సులకు పేరుండే. అర్జునుడి ధనస్సు పేరు గాంధీవం. ప్రసన్న మాతాజీ వాళ్ళు ఆన్సర్ చేశారు. వెరీ గుడ్. ఓకే, 57% ఆన్సర్ చేశారు. వెరీ గుడ్. సో ఆన్సర్స్ చూద్దాం. అయితే పోల్ ఎండ్ చేస్తాను. 58% చెప్పారు. ఓకే, సో ఆల్మోస్ట్ 60% ఆన్సర్ చేశారు. సో పోల్ ఎండ్ చేద్దాము. రిజల్ట్స్ షేర్ చేశాను మాతాజీ. ఓకే మాతాజీ, హరే కృష్ణ. ఫస్ట్ క్వశ్చన్, దుర్యోధనుడు భగవద్గీత మొదటి అధ్యాయంలో ఏ గురువుతో మాట్లాడాడు? ద్రోణాచార్యుడు 57%. వెరీ గుడ్, కరెక్ట్ మాతాజీ. సెకండ్ క్వశ్చన్, అర్జునుడు యుద్ధం చేయకుండా ఉండడానికి పైన చెప్పిన 5 కారణాలు ఏమిటి? పైన పేర్కొన్నవన్నీ 92%. వెరీ గుడ్. థర్డ్ క్వశ్చన్, ధర్మక్షేత్రం మరియు కురుక్షేత్రం అనే పదాలకి చారిత్రక మరియు వైదిక ప్రాముఖ్యత ఉన్నది. ఇంతే కాకుండా ఇంకా కురుక్షేత్ర ప్రాముఖ్యత ఏమిటి? పైన పేర్కొన్నవన్నీ 51%. వెరీ కరెక్ట్. ఫోర్త్ క్వశ్చన్, వాట్ డిడ్ యాక్చువల్లీ భీష్మాస్ లౌడ్ బ్లోయింగ్ ఆఫ్ కాంచ్ షెల్ సింబలైజ్డ్ ఫర్ దుర్యోధన? ఇది దుర్యోధనుడిని ఉత్సాహపరచడానికి ప్రతీక. 73%. కరెక్ట్. ఫిఫ్త్ క్వశ్చన్, అర్జునుడు మరియు కృష్ణుడు కూర్చున్న రథాన్ని డాష్ విరాళంగా ఇచ్చారు? ఇంద్రుడు 59%. అగ్నిదేవుడు కరెక్ట్ ఆన్సర్. ఇంద్రుడు కాదు. ఓకే. ఫిఫ్త్ క్వశ్చన్ కి ఆన్సర్ ఏ, అగ్నిదేవుడు. సిక్స్త్ క్వశ్చన్, హరే కృష్ణ. చెప్తారు మాతాజీ? లేదు చెప్పండి. కృష్ణుడు మరియు అర్జునుడి శంఖం పేర్లు ఏమిటి? పాంచజన్యం మరియు దేవదత్తం 65%. వెరీ గుడ్. ఓకే మాతాజీ. సెవెంత్ క్వశ్చన్, కృష్ణుడిని హృషికేశ్ అని ఎందుకు పిలుస్తారు? ప్రతి జీవి యొక్క ఇంద్రియాలు మరియు మనస్సు యొక్క దర్శకుడు. 86%. వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో హరే కృష్ణ. ఇంకొక విషయం, మీకు 2 కోహోస్ట్లు అడ్మిన్స్ ఉన్నారు. మరి కళ్యాణి మాతాజీ క్లాస్ లో మీకు పోల్ తర్వాత
ఆన్సర్స్ చెప్తూ ఉంటారు క్లాస్లో. మీకు క్లాస్ స్టార్టింగ్ అప్పుడు ఉంటారు. శ్రీదేవి మాతాజీ కూడా ఉంటారు. ఆ మాతాజీ మీకు వాట్సాప్ గ్రూప్లో మీకు అవసరమైన ఇన్ఫర్మేషన్ అంతా పోస్ట్ చేసి సప్లై చేస్తూ ఉంటారు. సో ఈ క్విజ్ గురించి కానీ ఇంకా ఏ విషయాలైనా సరే మీకు వాట్సాప్లో అందజేసేది శ్రీదేవి మాతాజీ. సో నేను క్లాస్లో టీచ్ చేసేది నేనైతే. మరి ఈ రకంగా మీకు సహకారాన్ని అందించే మాతాజీ ఇద్దరు, కళ్యాణి మాతాజీ, శ్రీదేవి మాతాజీ. సో హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు మీ అందరికీ ధన్యవాదాలు. ఒకే ఒక్క రిక్వెస్ట్ ఏమిటి అంటే 1, 2, 3 రోజుల తర్వాత మానేయకుండా కొంచెం ఓపిక పట్టి నెక్స్ట్ డే నుంచి ఇంత లాంగ్ తీసుకోము, కొంచెం ఎర్లీగానే ఫినిష్ చేస్తాము. ఈరోజు ఫస్ట్ డే కాబట్టి ఇంట్రడక్షన్ అదంతా కొంచెం టైం పడుతుంది. సో 1 గంట సేపు మీరు ఓపిక పట్టి ఈ క్లాసుని నెక్స్ట్ 17 రోజులే, ఈ రోజు ఆల్రెడీ 1 డే కంప్లీట్ చేశారు, విన్నట్లయితే మీకు వచ్చేటటువంటి ఈ ఎక్స్పీరియన్స్ మహా అద్భుతము, ఎంతో ఉపయోగకరమైనది. మనకి జీవితంలో నిత్య జీవితంలో ఉపయోగించుకోగలిగినటువంటి జ్ఞానం, ఇహపర సుఖాలను కలిగించే జ్ఞానం. కాబట్టి ఈ అవకాశాన్ని మీరు వదులుకోకుండా చక్కగా ఉపయోగపరుచుకుని 1 గంట సేపు మీ సమయాన్ని వెచ్చిస్తే చాలు. మీరు ఆ ఓపికతో చివరి వరకు కంటిన్యూ అవ్వవలసిందిగా నా రిక్వెస్ట్. హరే కృష్ణ. అందరికీ రేపు మళ్ళీ అందరినీ కలుసుకుంటానని హోప్ చేస్తూ మరియు క్లాస్ ఎండ్ చేద్దాము. హరే కృష్ణ. ధన్యవాదాలు కళ్యాణి మాతాజీ, శ్రీదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇప్పుడు అది మనం క్విజ్ అది రేపు ఎల్లుండి నుంచి పోస్ట్ చేస్తామేమో కదా మాతాజీ? యూజువల్లీ చేసేస్తారా ఈరోజు? సో హరే కృష్ణ అందరికి. శ్రీదేవి మాతాజీ మీకు క్విజ్ ఈ ఇన్ఫర్మేషన్ అంతా వాట్సాప్ గ్రూప్ లో మీకు ప్రొవైడ్ చేస్తూ ఉంటారు. సో అది మొత్తం ఈ క్లాస్ లో మీకు 3 రకాల సహకారాలు అందుతున్నాయన్నమాట నా ద్వారా. మరి శ్రీదేవి మాతాజీ, కళ్యాణి మాతాజీ. సో మీకు స్టాఫ్ ఎవరు అన్నది తెలియడానికి చెప్తున్నాను. హరే కృష్ణ. ఓకే. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. మళ్ళీ రేపు కలుసుకుందాం. హరే కృష్ణ. సో మనం అది 8:15 కి level 2 లో మీట్ అవ్వచ్చు మాతాజీ. ఓకే. హరే కృష్ణ మాతాజీ.